อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีหมู่เฮาเจ้าข้าตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย เมื่อตื่นจืนขึ้นมาแล้วก็มาเปิดเคิงฮับโทรศัพท์วิทยุก็ดี หมุนคืนมาฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับเปิ้นนอนพักผ่อนสายต๋า แต่บางคนตื่นขึ้นมาแล้วก็นอนบ่หลับ ก็มาฟังรายก๋านตี้ตุ๊ลุงจะนำเสนอนะ ข้อคิดเล็กๆ น้อยๆ มานำสู่ต้านผู้ฟังตังหลายได้ฟังกั๋นเนาะ ซึ่งบางคนนั้นก็ตื่นมาแล้ว ก็ตะลุกมาก็ยังเจ๊าอยู่ ก็นอนบุ่มอยู่ในตี้นอนหั้นก่อนเนาะ แต่ว่าเฮาอยู่คนเดียวนี่ก็ดูตาง เฮาจะหลับจะนอนจะลุกจะนั่งนี่ก็บ่ต้องมาเกรงใจ๋ใผอะนะ แต่ว่าบางคนนี่ก็อยู่ร่วมกับครอบครัวเนาะ ป้อหลวงแม่หลวงเขาตะลุกก็เกรงใจ๋ลูกเต้าเปิ้นไปเยียะก๋านเอี้ยกะ เปิ้นใค่พักผ่อนสายต๋า กั๋นเฮาลุกเจ๊าเนี่ย โอ้ เขากั๋วเขาตื่นนะ เฮาก็ขาบ นอนขาบอยู่ตี้นอนหั้นก่อนนะ แต่ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืนนั้น ตุ๊ลุงก็จะไหว้พระไว้ก่อนเน่อ เปื้อความเป๋นสิริมังคละมงคลกับต๋นกับตั๋วครอบครัว อยู่เย็นเป๋นสุข มีความสุขก๋ายสบายใจ๋ ขจัดปัดเป่าโพยภัยเสนียดจังไรตังหลายมลายหายสิ้น หื้อหมดสิ้นไป นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเนาะ กับเข้าคุ้มเข้าโฮหอเฮือนเฮา หื้ออยู่ดีมีสุขกั๋นต่อไป พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา พระพุทธศาสนา วัดวาอาราม โขงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า ตี้เปิ้นอยู่กับวัดกับวาเนาะ ได้มาเผยแผ่สัจธรรมกำสอน มาปิ๊นเก๊าปิ๊นกั๋น นำกิ๋นนำตาน ปันศีลปันปอน นำปกสร้างห้างแป๋งถาวรวัตถุภายในวัดเฮา หื้อก๋านกุงรุ่งเรืองสะเติงบานงามไป มาปิ๊นหน่อเน่อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้เน่อ ป้อหลวงแม่หลวงเขาก็ดี ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือเน่อ กิ๋นข้าวลำกิ๋นน้ำลง อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นเก๊า ปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู้ปิ๊นกีมกั๋นไป ฟังกั๋นไป ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าเปิ้นมาออกรายก๋าน ก็เป๋นกั๋นสลับสับเปลี่ยนหมุนเวียนกั๋นไปเนาะ ศรัทธาเนาะ แต่จะปิ๊นป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ่ไปกาดไปหลีไปตี้ไหนก็ต๋าม ก็หื้อมีสติก่อนสตาร์ทเน่อ รถมันนักมันหลาย ออกปากซอยก็ดี ปากก้องประตู๋โฮ่ก็แลซ้ายเลี้ยวขวา ปลอดภัยแล้วอี่บ่ก็ก่อยไปเนาะ ก็ขอหื้อเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ ต่อจากนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณในสถานีวิทยุเพื่อการคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ อันนี้เปิ้นก็เปิดฮับตะเมิดตุ๊ลุงทองจบแล้วนะ ครอบคลุมกั๋นหมด คืนนี้ไปไก๋ ฟังได้ไปไก๋หลายดอย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปีจำเริญ โชติธัมโม โดยเจ้าหน้าตี้เปิ้นก็ดีนะฮะ ตี้เปิ้นได้ลิงก์สัญญาณ ตี้ปี้น้องฝางแม่อายไชยปราการก็ฟังกั๋นหลายเนาะ ฟังกั๋นมากโป่งหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโงนะฮะ ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ยัน อสม. สองเฒ่าเฝ้าลานก็ดี ก็ลิงก์สัญญาณไปแล้ว ปี้น้องตังใก้ตังไก๋ คืนนี้ก็ไปไก๋แผวหลายดอย ไปแผวปู๊นน่ะ ตุงสานดอนชัยปู๊นเน่อ ขอบคุณสถานีวิทยุชุมชน วิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ตำบลโข่งเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ ปี้น้องโซนใต้สายใต้ก็ฟังกั๋นมา ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เน่อ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีคลื่นใหญ่คลื่นโลงเฮาเนาะ วิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยดอกเตอร์จีรศักดิ์ ปันลำ ผู้อำนวยการสถานีวิทยุเฮานั่น แล้วก็ขอบคุณต้านดอกเตอร์แอม พัชริยา ฟองจันตา อันนี้ฝ่ายเจ้าหน้าตี้เปิ้นเกาะก้องสัญญาณไปนำรายก๋านนี้สู่ต้านผู้ฟังปี้น้องลำปาง ฟังกั๋นหลายอำเภอเนาะ หลายบ้านหลายจองตี้เปิ้นเปิดฟังกั๋น ต้องขอขอบคุณเน่อ ปี้น้องบ้านไก๋ศรีคำเรดิโอ ปู๊นอยู่บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านฮะ ศรีคำเรดิโอนี่ก็ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามเนาะ ของสถานีวิทยุแต่ละคลื่น คลื่นบุญต่างๆ ตี้เปิ้นเกาะก้องสัญญาณไป ถ้าเฮามีเปิ้นเฮาก็บ่ได้ฟังกั๋นแล้ว ศรัทธาเนาะ เปิ้นก้องสัญญาณไปหื้อศรัทธาปี้น้องตางบ้านตางจองได้ยินได้ฟังกั๋น บางคนก็ลุกมาแล้ว ลุกมาแล้วก็บ่จั่งเยียะจาใดนะ แต่บางคนนี่เปิ้นเป๋นคนก๊าคนขาย ป้อก๊าวานิชนะ เปิ้นก็ลุกแต่เจ๊านะ เกียมเนื้อเกียมตั๋ว ซื้อกาดเหนือมาขาย กาดใต้ตูบกาดฮ้านก๊าเนาะ คนเฮามันกิ๋นกับกาดกั๋นบ่าเดี่ยวนี้ เพราะว่าจะไปเสาะว่าหากิ๋นตังแพะตังป่าตังดอย เอาหน่อซางฮางไม้เห็ดหอนหยังก็ดี มันก็เป๋นก๋านยากนะ บางคนก็ไปหลงป่าเอี้ย ศรัทธา ขึ้นดอยลอยห้วยนะ โต้ มันก็บ่คุ้ม เวลาไปแล้วก็ปิ๊กมา มาเจ็บป่วยเมยไข้ ไปหาหมอ เสี้ยงไปแถมเอี้ยเนาะ ยังมันเต่าตื่น ฉะนั้นเฮาก็ซื้อเอาต๋ามกาดต๋ามลี้ไปเนาะ ศรัทธาเนาะ เลี้ยงคาบเน่า เปิ้นว่านะ ข้าวนี่เฮาต้องยังอาหารโดยข้าวป๋าอาหาร เรียกว่ากองทัพนั้นเดินด้วยท้อง อาหารนี่เป๋นยาติ๊บ ข้าวนี่เป๋นยาติ๊บ ตกเถิงต๊องนี่ก็เป๋นยาติ๊บนะ เปิ้นว่านะ ศรัทธา ข้าวป๋าอาหารบำรุงร่างกายเน่อ หื้อเติบใหญ่เจริญวัยใหญ่หน้ากาบานมา แต่อาหารใจ๋ก็คือน้ำธรรมกำสอนเนี่ยนะ ศรัทธาญาติโยมตังหลาย ธรรมะอันเป๋นกำสอน สัจธรรม ธรรมะของพระพุทธเจ้าของเฮานี่นักหนาปาปาน เปิ้นว่ามีเถิง 84,000 พระธรรมขันธ์บ่ดู ศรัทธา ฉะนั้นก็ญาติโยมตังหลายเฮาก็ฟังกั๋นไป บางต๋นบางองค์เปิ้นก็ถนัดไปตางมรดกธรรม เตสน์น้ำเตสน์ธรรม บางต๋นก็ธรรมบรรยายเนาะ ศรัทธาก็ฟังกั๋นไป ก็แตกต่างกั๋นไปหลายรสหลายชาติเนาะ เหมือนกับเฮาแก๋งหยังก็ต๋ามเนาะ มันต้องใส่อันนั้นหน่อย อันนี้หน่อยไป แก๋งจิ๊น แก๋งอ่อมจิ๊นควายก็ต๋ำบ่แข็งใส่ บ่แข็งใส่แล้วมันหอมนี่กะ แก๋งผักกาดก้ามใหญ่อะเนาะ ไปใส่จิ๊นน่ะมันหอม แขวนมันลำ เพราะฉะนั้นก็ศรัทธาญาติโยม ก็มาเป๋นดีอินดูปี้น้องตี้เปิ้นโดนน้ำท่วมน้ำนองเนาะ มาหันในคลิปก้าในสังก้าในมือถือก้าไปผ่อนะ โอ้ย น้ำหลากน้ำไหล ปี้น้องแม่แจ่มก็อ่วมเหมือนกั๋นเน่อ โดนหนักเหมือนกั๋นเน่อ ศรัทธา ถนนในหมู่บ้านถูกตัดขาดก็มีว่ะ ตัดจากโลกภายนอกนะ คนเจ็บคนป่วยในหมู่บ้านต้องเอาใส่เป้ว่ะ หามกั๋นไปว่ะ ศรัทธา หามไปโฮงยาอี้นะ บ้านเฮาเมืองเฮานี่ยังดีเนาะ ศรัทธา เปิ้นนี่ตกน้ำท่วมนี่ เฮาก็อินดูเปิ้นนะ ซ้ำซาก รอบสองรอบสามอี้ก็มีเนาะ น้ำนี่ก็เป๋นบุญเป๋นกุณ ไฟนี่ก็เป๋นบุญเป๋นกุณ ก็หนึ่งในธาตุสี่เฮา มันตกหนักล้ำไป มันก็ทำหื้อเกิดน้ำนองเนี่ย ศรัทธา ตางต่างประเทศนี่รถจะบ่ไหลนะ ศรัทธา ไหลน้ำ มันตกหนักล้ำไป คนลุ่มหายต๋ายจากกั๋นแถมหลายเนาะ บ้านเฮาเมืองเฮาก็ยังดีอยู่ ก็จะไปหื้อมันเกิดนะ แต่ก็ว่ามัน คนอยู่ลุ่มน้ำมันก็เอี้ยเนาะ เป๋นธรรมดาแต๊ ฉะนั้นศรัทธาญาติโยมตังหลาย ก่อนตี้ตุ๊ลุงจะเอาธรรมมาเตสน์นั่นนะ ก็เดี๋ยวตุ๊ลุงก็จะบอกอันนี้ก่อนเนาะ วันนี้มาปบมาปะกั๋นก็ตรงกับวันศุกร์เน่อ วันนี้นะ ศรัทธาญาติโยมตังหลาย วันศุกร์ตี้ 27 แล้วกั๋นเนี่ยนะ 26 อะเนาะ 26 ถ้า 27 นี่เป๋นวันเสาร์ วันนี้มาปะกั๋นวันศุกร์ตี้ 26 ของเดือนกันยายน พุทธศักราช 2568 เนาะ ศรัทธาญาติโยม แหมบ่กี่มื้อกี่วันก็จะเส้งเดือนกันยา ก็ตุลาจะออกมาแถมแล้วเอียกะ อ้าว ก่อนตี้จะได้เอาธรรมมาเตสน์นี่ก็ตุ๊ลุงก็ยังปิดมือถือตวยได้ เพราะว่ามันมีข้อคิดตี้ในมือถือเนี่ย ตางต้านพระครูณรงค์ปู๊นเมืองน่านปู๊นนะ เปิ้นส่งไลน์มานี่นะ โปะโต้ เข้าเน็ตเนี่ยเข้าท่าเนาะ เมืองน่านทุ่งผึ้งจังหวัดน่าน เปิ้นว่าลูกเฮานี่นะ มีอยู่สี่ประเภท ใผมีลูกสี่ประเภทนี่ก็ฟังเน่อ ลูกสี่ประเภทคือ หนึ่ง ลูกตี้เกิดมา มาเอื้อเฟื้อแตนคุณเนี่ย อันนี้เป๋นลูกตี้ดีเน่อ มาเอื้อเฟื้อแตนคุณนะ เป๋นลูกตี้ดี แล้วก็สอง ลูกตี้เกิดมาล้างแค้น ดู เกิดมาล้างแค้นเนี่ย มันเป๋นจาใดศรัทธา มาคำปอคำแม่มันนะกะเนาะ สาม ลูกตี้เกิดมาทวงหนี้เนี่ย ทวงหนี้นี่มันมีตี้มาตี้ไปดูศรัทธาเนาะ ลูกตี้เกิดมาทวงหนี้นี่มันก็มีตี้มาตี้ไป เกยได้ยินต้านพระอาจ๋ารย์วรรณชัยเปิ้นเล่าหื้อฟัง มันมีกรรมกั๋นแต่จาติแล้วปางหลังนะ เกิดมาทวงหนี้นี่นะ แล้วก็สุดท้ายสี่ ลูกตี้เกิดมาใจ๊หนี้ นี่ศรัทธา โยมมีลูกประเภทใดระหว่างสี่ประเภทเนี่ย โยมมีลูกประเภทใด บางคนก็ลูกมา ลูกใหญ่หน้ากาบ้านได้ทำก๋านทำงาน โอ้ ปอแม่ก็มาจุนเจือปอแม่นะ ปอแม่ได้ปึงปาอาศัย บางพ่องนี่หื้อเงินเดือนปอแม่กั๋นนะ หื้อเงินเดือนปอแม่นี่บ่ได้เจ็บได้หมายหยังอะนะ เอานำส่งโฮงจุกโฮงยา นำปาความสุขมาหื้อ กิ๋นหยังก็เอามาต้อนมาหื้ออี้นะเนาะ อ้าว ต่อไปบุญอย่างง่ายแปดประก๋าน ดู บุญนี่นะ ศรัทธาญาติโยม อย่างง่ายๆ มีแปดประก๋าน ใผได้ทำก็ได้บุญเน่อ นะ มีหยังปะล่ำ หนึ่ง กึ๊ดดีก็ได้บุญ เนี่ย ก๋านเฮากึ๊ดไปตางดีนี่ได้บุญหมดอะ ศรัทธาญาติโยม มองโลกในแง่ดี กึ๊ดว่า เออ เฮากึ๊ดอย่างอี้ก็แค่ได้บุญอะนะ สอง อนุโมทนาก็ได้บุญ เนี่ย อนุโมทนาก็หมายความว่า เออ เปิ้นนั่น บวชตุ๊เปกพระก้ามสังฆา เปิ้นขุดน้ำบ่อก่อศาลาก้า เปิ้นตานผ้าป่ากฐินก้าเนี่ย เฮาก็สาธุอนุโมทนา ถึงแม้ว่าบ่มีปัจจัยเงินทอง ยกมือสาธุ เรียกว่าปัตตานุโมทนามัย บุญสำเร็จโดยก๋านอนุโมทนาซึ่งส่วนบุญ ในบุญกิริยาวัตถุ 10 นี่ เปิ้นก็ได้บุญแล้วนะศรัทธา อนุโมทนาเน่อ นี่นะ เออ ได้บุญละ สาม หื้อกำปรึกษาก็ได้บุญ แน่ ก็จะกิ๋นจะตานก็ไปหาปอจ๋ารย์ปู๊นเน่อ ปออาจ๋ารย์วัดนี่เปิ้นมีปกตื่น หามื้อจันทร์วันดีปรึกษาว่า จะกิ๋นจะตานวันนั้นดี เออ อี้นะ นะ ก็ดีเนาะ แต่บางคนเนี่ย เออ กึ๊ดเถิงอี่ปออี่แม่ กึ๊ดเถิงปู่ย่าตาทวด จะตานก็เข้าหื้ออี่ปออี้เนาะ เออ มันจับวันปุธนี่จะดี เออ ตุ๊ โอ้ ก็ไปปิ้นสัง เออ มันขึ้นจ้าอย่างเงี้ยแล้วเน่อ เขาว่าวันปุธนี่ผีมันกิ๋นว่ะ โอ้ เปิ้นบ่เลี้ยงผีเหมือนกั๋นเนาะ เฮายังกิ๋นตึงวันนะ ก็ตานไปเต๊อะเน่อ ศรัทธาญาติโยม หื้อกำปรึกษาก็ได้บุญ เป๋นข้อตี้สาม ข้อตี้สี่ลอ สาธุ เออ สาธุอี้ก็ได้บุญนะ ศรัทธา สาธุนี่แปลว่าดีแล้ว ถูกแล้ว จ๋ำเริญแล้ว ดีทุกอย่าง สาธุนี่นะ ห้า จ้วยเหลือก็ได้บุญ อย่างเปิ้นน้ำท่วมน้ำนองเนี่ยเนาะ เฮาเอาของอุปโภคบริโภคไปจ้วยเปิ้นตกตุ๊กข์ได้ยากก็ได้บุญเน่อ ศรัทธา ได้บุญเหมือนกั๋นนะ โอ้ เฮาบ่ได้ไป ฝากฮ้อมเปิ้นไปก็ได้บุญอยู่ ข้อตี้หก เป๋นผู้ให้ก็ได้บุญ เป๋นผู้หื้อก็คือว่าเฮาหื้อเปิ้นตกตุ๊กข์ได้ยากก้าเอ๊ะนะ เปิ้นอัตคัดขัดสน อดมื้อขาดมื้อเอ๊ะนะ เฮาเอาหื้อเปิ้นก็ได้บุญเน่อ แล้วก็ข้อตี้เจ็ด ยินดีกับผู้อื่นก็ได้บุญ แน่ ยินดีกับคิงอะบ่เฮ้ย เอ๊ะนะ ยินดีก็ได้บุญอะ สุดท้าย ถ้าเฮาแชร์ แน่ แชร์ในหลิ้นจะหลิ้นหวยหลิ้นแชร์นะ แชร์ก็ได้บุญ แน่ อี้ดู ศรัทธา ปิ้นแถมบทนึ่งเนาะ ศรัทธา ต่อไปแถมบทนึ่งเนี่ย ตุ๊ปี้ลงเปิ้นส่งมาหื้อนะ ครูบาวัดปุ้น ทุ่งผึ้ง ตำบลทุ่งช้าง จังหวัดน่าน อำเภอทุ่งช้าง จังหวัดน่านปู้นนะ เปิ้นว่าเฮานี่มาปะกั๋นได้ มีสี่ประเภทดังนี้เน่อ นึ่ง คนตี้มาปบกั๋นครั้งแรกเนี่ย ต้องทำบุญร่วมกั๋นเถิง 10 จาติก่อดู โอ้ เฮาไปปะกั๋น โอ้ อู้ถูกปากถูกคอกั๋นเนาะ ไปปะกั๋นนี่นะ เตื้อเดียวนี่นะ ปิ้นว่าเกยทำบุญกั๋นมาแต่จาติแล้วปางหลัง 10 จาติก่อว่า สอง เปิ้นนี่นะ เปิ้นเดียวเสี่ยวซี่ก็ดี เปิ้นนี่นะ ต้องทำบุญร่วมกั๋นเถิง 30 จาติดู ข้อตี้สาม ถ้าว่าเป๋นสีสามีภรรยาต่อกั๋น เป๋นผัวเป๋นเมียกั๋นนะ ต้องทำบุญร่วมกั๋นมาเถิง 40 จาติก่อดู ไปห่างกั๋นเน่อ อันนั้น 40 จาติก่อนะ แต่จะได้มาปบมาปะกั๋นนี่นะ นะ แล้วข้อสุดท้าย สี่ ข้อตี้สี่ ป้อแม่ลูกต้องทำบุญร่วมกั๋นมาเถิง 50 จาติดู โอ้ บ่ใจ้ว่าง่ายๆ นะ แต่มาเป๋นลูกเป๋นป้อเป๋นแม่กั๋นนี่นะ ทำบุญร่วมกั๋นมา 50 จาติก่อดู แล้วก็แถมบทนึ่งเน่อ แถมบทนึ่งเปิ้นว่า คนเฮาตี้มาปะกั๋น อันนี้อันเจ้าน่ะเนาะ มันซ้ำกั๋นเอ้ย มันซ้ำกั๋นนะ ตุ๊ปี้ลงเปิ้นเขียนมา เอา อันนี้มีแถมอย่างนึ่งนะ อันนี้แถมอย่างนึ่ง เปิ้นก็ว่าบุญคือความสบายใจ๋ ก่อนทำก็สบายใจ๋เน่อ ขณะตี้ทำก็สบายใจ๋ ทำแล้วก็สบายใจ๋ กึ๊ดเถิงตี้ใดสบายใจ๋ทุกที แล้วอันกำสั้นๆ เนาะ กำสั้นๆ กำว่าสาธุ ดังไกลสุดเถิงสวรรค์ กำสั้นๆ ว่าสาธุ ดังไกลเถิงสวรรค์ ดังไกลสุดเถิงสวรรค์ ตั้งจิตใจและพูดกันเพียงเท่านั้นก็ได้บุญ เนี่ย แล้วก็หื้อสาธุออกจากจิต เพียงแค่คิดบุญก็หนุน ถ้าจิตใจ๋ขาวบ่ขุ่น สาธุคุณได้บุญเอย เนี่ย เข้าท่าเหมือนกั๋นเน่อ อันนี้เอากำมวลกำงันนิดหน่อยเนาะ ก่อนตี้จะเตียธรรมนี่นะ อันนี้ความฮัก ความรักเก้าจังหวัดภาคเหนือ เนี่ย ความฮักนี่เก้าจังหวัดภาคเหนือนี่มีหยังปะล้ำเน่อ ความฮักเก้าจังหวัดภาคเหนือ ฮักมวลมวลก็คือฮักพะเยาดู อันนี้เปิ้นเขียนมาเป๋นกำมวลกำงันนะ ความว่าฮักมวลมวลนี่ก็ฮักพะเยา เพลงมันก็มวลว่าพะเยารอเธอ แล้วก็ฮักยาวๆ ก็คือฮักเจียงใหม่ นี่ ฮักใหญ่ๆ ก็คือฮักบ้าน ฮักเมืองแป ฮักแต๊ๆ ก็คือฮักเมืองน่าน นี่ ฮักหวานๆ ก็คือฮักลำปาง ฮักบ่จืดจ๋างคือฮักละปูน ฮักเกื้อกูล ฮักแม่ฮ่องสอน โอ้ บ่าเดี่ยวนี้เฮาฮักเปิ้นเน่อ เพราะหยัง เพราะน้ำท่วมเปิ้น แล้วก็ฮักบ่ขาดตอนก็คือฮักอุตรดิตถ์โด ฮักสุดปิด อันนี้ก็คือฮักเจียงฮาย นี่ ฮักเจียงฮายปู้นนะ ฉะนั้นตี้ได้เอิ้นเอ่ยมานี่เปิ้นฟังเฮาได้หมดนะ ศรัทธา บ่ว่าจะปี้น้องพะเยา เจียงฮาย เมืองแป เมืองน่านก็ต๋ามเนาะ ลำปาง ละปูน เจียงใหม่เนี่ยนะ เปิ้นก็ฟังรายก๋านกู้รายก๋านเนาะ เปิ้นว่า แถมบึดนี่ก็ถ้าว่าเปิดสายก็โทรมาหื้อพ่องเน่อ โทรมาคนละสายสองสาย อำเภอนั้นจังหวัดนั้นนี่นะ ได้ฮู้ว่า เออ เปิ้นฟังอยู่เนาะ เออ อันนี้ก็เป๋นกำมนต์กำงันเนาะ เอาละ ปิดมือถือไว้ก่อนเนาะ จะเตสน์น้ำเตสน์ธรรมกั๋นเน่อ อันนี้เอามาเล่าสู่จู้กั๋นฟัง ก็หยิบยกเอาธรรมบรรยายเนาะ ศรัทธา มานำเสนอหื้อศรัทธาได้ฟังกั๋น เป๋นธรรมบรรยายเน่อ จะเป๋นธรรมอะหยัง เดี๋ยวบ่ตึงบอกในโตมันนะ แล้วก็วันนี้จะมีสองภาคสองทะเลิน ก็คือเดี๋ยวชั่วโมงตี้สองนี่จะเตสน์มรดกธรรม เป๋นเตสน์ธรรมวสา เออ ธรรมจัตตาเมื่อก้าเนาะ จะเอาอันธรรม อันตี้มาเตสน์นี่ก็คือธรรมอันนี้เนาะ ศรัทธา เก็บยกไว้หื้อศรัทธาได้ฟังกั๋น จะเป๋นมรดกธรรมหื้อปี้น้องศรัทธาได้ฟังกั๋นไป ในนำธรรมกำสอนตึงสองระบบนะ ตึงระบบ FM AM ก็อดถ้าฟังกั๋นเน่อ เอาละเนาะ ศรัทธา เตสน์ธรรมกั๋นเน่อ ก็บ่ปอยาวสักเต้าใด อ้าว ตั้งนะโมหื้อก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะมา ธัมมานุยุญชันติ พาลา ทุมเมธิโน ชนะติ ณ โอกาสบัดนี้ ต๋นโตแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเตสนา พรรณนาพระธรรมกำสั่งสอนขององค์บวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องอาภรณ์สดับสติปัญญาเพิ่มพูนบุญญาราศี ศรัทธาสาธุชนในความเจื้อความปสาทะความเลื่อมใส อันจะนำมาซึ่งปัจจัยแห่งก๋านประพฤติปฏิบัติ หื้อถูกหื้อชอบต๋ามทำนองครองธรรม จะเป๋นบุญเกื้อหนุน อันเกิดจากธรรมสวนามัย จากก๋านสดับรับฟังเน่อ ก๋านฟังน้ำฟังธรรมของบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนต้านผู้ฟังตังหลาย ก็ได้จื้อว่าเป๋นก๋านขวนขวายหากำไรว่านะ แล้วก็ได้ประโยชน์อย่างยิ่ง ฉะนั้นขอหื้อต้านศรัทธาสาธุชนป้อออกแม่ออกจงมีสติความตั้งใจ๋ มีสมาธิความตั้งใจ๋ มีขันติความอดทน ตั้งใจ๋ฟังกั๋นต่อไป บรรดาเฮาจาวพุทธตังหลายนี่ต่างฮู้และก็เข้าใจ๋กั๋นดี ว่าหน้าตี้ของจาวพุทธเฮานี่ก็คือก๋านบำเพ็ญบุญกุศล อบรมขัดเกลา เปื้อว่าขจัดกิเลสจิตใจ๋ จิตใจ๋ของเฮานี่หื้อไล่กิเลสประดุจจะดั่งเศษอาหาร อันบูดอันเน่า เหมือนกับเฮากิ๋นข้าวแล้วก็ต้องแปรงฟันน่ะนะ ศรัทธา ฟันเฮาปากเฮาจะได้สะอาดนะ สำเตอมันก็มันติด อย่างภาชนะอี้เนาะ ถ้วยหวานจานจ้อน มันติดอยู่ในภาชนะถ้วยโถโอจานก็จะต้องได้ชำระล้างเนาะ ชำระล้างฉันใด จิตใจ๋ของเฮามันเศร้าหมองขุ่นมัวไป ก็ต้องชำระโดยศีลโดยธรรม เป๋นต้นว่าหื้อตาน ฮักษาศีล เมตตาภาวนา สดับฟังพระธรรมเตสนา ซึ่งพระพุทธองค์ทรงบัญญัติไว้ พวกเฮาจาวพุทธนะ ได้ประพฤติปฏิบัติสืบต่อกั๋นมาจวบจ๋นทุกวันนี้อี้นะ ดังจะหันได้ว่าเป๋นก๋านประจ๋ำ ดังจะหันกั๋นเป๋นประจ๋ำ เมื่อว่าเถิงวันเกิดก็ดี วันพระวันศีล วันพระวันศีลนี่นะ ป้อแม่ปี้น้องศรัทธานาบุญเฮาก็จะปากั๋นขันตื้อขันดอก กำขันดอกไม้ ข้าวตอกดอกไม้เนาะ ปากั๋นไปทำบุญกั๋นตี้วัด ไปทำบุญตักบาตร ฮักษาศีลห้าศีลแปดกั๋น ถืออุโบสถ นอนวัดนอนวา วันนึ่งคืนนึ่งก็ดี เปื้อฝึกก๋ายวาจ๋าใจ๋หื้อห่างไก๋ ไร้กังวลอันติดยึดอยู่ในบ้าน ในไฮ่ในสวนนะ ทรัพย์สินสมบัติเรือกสวนไฮ่นา ชั่วครั้งชั่วคราวบ่ได้นะ มานอนวัดเนี่ยก็คือละเว้น ปล่อยวางเนาะ ทำหื้อจิตใจ๋ปลอดโปร่ง มีอิสรภาพ บ่ตกอยู่ในอำนาจของกิเลสตัณหาเกินไปนะ เปิ้นว่านะ ก๋านตี้มาวัดนี่ก็จะได้ปบกับวิเวกสามประก๋าน คือ นึ่ง ก๋ายวิเวก สงบก๋าย สอง จิตวิเวก ก็คือสงบจิต สาม อุปธิวิเวก ก็คือสงบกิเลสเน่อ เมื่อก๋ายวาจ๋าใจ๋เฮาสงบดีแล้ว จิตใจ๋ก็จะเยือกเย็น ความตุ๊กข์ ความเดือดฮ้อนต่างๆ นี่ก็ ความสับสนวุ่นวาย ก็จะบรรเทาเบาคลายไป หายฮ้อนภายใน ก็คือกิเลสเนาะ สมกับกำตี้ว่า ใค่เย็นก็หื้อไปอาบน้ำบ่อหิน วังหินนะ ถ้าเฮาใค่เย็นนี่นะ ไปอาบน้ำวังหิน คือไปอาบน้ำฟังธรรมกั๋นตี้วัดนั่นเองนะ ก๋านตี้หมู่เฮาจาวพุทธประพฤติปฏิบัติก๋านเช่นนี้ เรียกว่าเป๋นผู้ตี้มีสติบ่ประมาทนะ บ่อยู่ด้ายต๋ายเปล่านะ หรือว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวัน ความประมาทก็คือมีสามประก๋านแถมแล้วลุงเอ๋ย ความประมาทมีสามประก๋านคือสัง คือนึ่ง ประมาทในวัย นี่ ก็เข้าใจ๋ว่า หลงผิดว่า หลงกึ๊ดผิดว่า ขณะนี้ต๋นตั๋วเฮานี่ยังมีอายุยังน้อย ยังหนุ่มอยู่อี้นะ ยังจะมีอายุแถมเมินนานอยู่นะ บ่ต๋ายง่ายตวยแลเน่อ อี้นะ บ่ต้องไปทำบุญเข้าวัดเข้าวาเตอ ไปโมนไปงันไปแอ่วไปก่อน อี้นะ บ่เยียะเฒ่าเตอ อี้นะ บ่ต๋ายง่ายเตอ ยังอยู่แถมเมินอยู่ อี้นะ อันนี้ก็คือความประมาทเนาะ หลงเพลิดเพลินในกามคุณ คือมีรูป เสียง กลิ่น รส โผฏฐัพพะ บ่กึ๊ดสร้างบุญกุศล บ่สืบ บ่หีบสร้างความดี สร้างตี้เปิงของตัง ของต๋นฮะ บ่สร้างตี้เปิงของต๋น รอหื้อเฒ่าหื้อแก่เกิน บ่ฮู้ บ่หื้อตานฮักษาศีลเตอ ขาดปัญญาพิจารณาเถิงอัตภาพแล้วก็สังขารน่ะ เปิ้นว่านะ ตี้เฮาจะต้องล่วงโรยทรุดโทรมไปต๋ามกาลเวลานาทีเนาะ มันตึงเจ็บป่วยเมื่อยไข้ มันตึงเฒ่าแก่มาตึงวันอะ ปอฮู้สึกโต๋ตางผิดตางถูก ก็เมื่อว่า ความต๋ายมันคืบคลานเข้ามาใก้เฮาแล้ว ใก้โต๋ในลักษณะตี้ว่า เผลอฮู้ปอวาย เผลออ้ายปอเฒ่า ผลตี้สุดนี่ก็ต๋ายไปโดยบ่ได้ประกอบกรรมดีไว้นะ หื้อคนในโลกนี้ระลึกนึกเถิงนะ ตลอดเถิงลูกหลานนี่ แล้วก็บ่มีตี้ปึง บ่มีตี้ปึงไปปรโลกหน้า บางคนนี่ อยู่ดีกิ๋นดีมีสุข อยู่ดีมีสุขนี่ก็บ่นึกเถิงพระสงฆ์องค์สังฆเจ้า บ่นึกเถิงกิ๋นเถิงตาน บ่ได้เข้าวัดไหว้พระฮับศีล บ่นึกเถิงหยังต่างๆ นี่นะ บางทีนี่ก็ ส่วนคนส่วนมากนี่ก็จะนึกเถิงพระพุทธ พระธรรม พระสงฆ์ก็เมื่อใก้หยังนะ ใก้เมื่อจะไปตังโลกหน้าแล้วนะ ใก้ตี้จะต๋าย วิญญาณจะออกจากร่างก๋ายนะ จึงมีคนมาสอนเนาะ อรหังเน่อ เตื้อเปิ้นไปอยากเวทนาเนาะ เวทนาเปิ้นก็ว่ามันป๊นวิบากเต๊อะ คุณเปิ้นก็มาสอนอรหังเน่อ แต่ว่าพระอรหันต์ก็จ้วยขึ้นสวรรค์บ่ได้แน่ๆ เพราะสายเกินไปเสียแล้ว นี่เนาะ ต่อไปเป๋นข้อตี้สอง จะประมาทในวัย ข้อตี้สองนี่ประมาทในรูปนี่ ก็คือว่าหลงในรูปทรงองค์เอวว่างดว่างาม ยังหนุ่มยังแน่นยังหล่อเหลาอยู่นี่นะ ตี้ว่าเปิ้นชมว่า โอ้ หล่อเหลาอยู่ก็ฮู้สึกปลื้มอกปลื้มใจ๋ สุขอกสุขใจ๋ โดนต้นยอเหมือนกับจะลอยขึ้นเมืองฟ้า เหมือนจะบ่แก่สักเตื้อ บ่แก่บ่เฒ่า ผิวพรรณวรรณะนี่มันก็เหี่ยวย่นไปต๋ามกาลเวลาเนี่ย เปิ้นว่านะ เหมือนกับดอกไม้เนี่ย ดูเต่งตูมในเวลาเจ๊า เหี่ยวแห้งเฉาไปในเวลากลางวัน ร่วงโรยไปเมื่อว่าพบค่ำแน่ รูปเป๋นเพียงว่าสภาวธรรมอันจะต้องร่วงโรยไปนะ พุทธพจน์เปิ้นกล่าวรับรองไว้ว่า เย ปมัตตา ยถามัตตา ซึ่งแปลว่า ผู้ประมาทเหมือนคนที่ตายแล้ว อี้โด นะ ต่อไปความประมาทตี้สามเนาะ คือประมาทมัวเมาสามประเภทแถมแล้วนะ มัวเมาไหน มัวเมาในวัยนึ่ง มัวเมาในบ่มีโรคนึ่ง มีโรคภัยไข้เจ็บนี่นะ แล้วก็มัวเมาในทรัพย์สมบัตินึ่งเนี่ย ตึงหมดนี่เป๋นตางแห่งความเสื่อมเน่อ ดังตี้เขาเขียนไว้เนาะ ศรัทธาญาติโยม เฮ้ มันเจ้าถ้าข้ามไปกะ เดี๋ยวกะมันข้ามไปลูกเนี่ย ก็เป๋นนางสายเนี่ยมันจะเต็ดกั๋นนะ บ่ได้ยกโม่นเลย ก่อนไปผ่อนหนังอันนั้น ศรัทธาเนาะ กั๋นมันหนังวิกนะ กั๋นมันคูนหน่อยนะ มันกุ้มตื่นมานะ มันยกออกเป๋นโม่นเลยนะ แต่ว่ามันมีสี่โม่นเนี่ยเนาะ โม่นตี้สามมันบ่เอาละ เอาโม่นตี้สองละ โม่นตี้สี่ ก่อนนะ อันนี้มันเจ้ามันข้ามไปกะ มันเจ้ามันแปรปรวนหลงลืมสติ บ่จีรังยั่งยืน ลืมกฎของอนิจจังนะ อันนี้ข้อตี้สอง ต่อไปข้อตี้สาม ประมาทในทรัพย์สินเงินทอง ประมาทในทรัพย์ คือหลงในทรัพย์อะ บ่ต้องไปทำก๋านทำงาน อยู่กิ๋นนอน เปิ้นว่านั่งกิ๋นนอนกิ๋น มีเงินมีทอง ก็นับว่า คุณนับหน้าถือต๋า เพลิดเพลินมัวเมาในความมั่งมีสีสุข จ๋นว่าลืมทุกสิ่งทุกอย่าง ลืม เพราะว่าบ่ได้ทำบุญทำกรรมดี บ่ได้สร้างบุญสร้างกุศลหยังสักเตื้อเอี้ยนะ มีความหันแก่ตั๋ว มีจิตใจ๋คับแคบ มีกิเลสความตระหนี่เข้ามาครอบงำเน่อ ใจ๊ทรัพย์ไปในตางตี้บ่ถูกนะ มาหื้อมาเป๋นโต้ษ ไป เดี๋ยวก็ไปจ้างวานเปิ้นก้านี่ ถ้าทำก๋านผิดกฎหมายก้านี่ ดังได้ยินตี้เปิ้นข่าวหนังสือพิมพ์ก้า สังก้าเนี่ย เปิ้นก็มีเป๋นประจ๋ำเนาะ เป๋น สมกับพุทธภาษิตเปิ้นตรัสไว้ว่า ทะนันติโภคา ทุมเมธัง นี่เปิ้นแปลความว่า โภคทรัพย์ย่อมฆ่าคนที่มีปัญญาทราม ดังนี้นะ แตนตี้เขาจะเกิดมาแล้วอยู่บนกองเงินกองทองเนี่ย ฉุกคิดสักหน่อยว่า ตี้เฮามีเงินมีคำ เป๋นอย่างอี้เนาะ ก็เป๋นว่าเพราะปุพเพกตปุญญาตา คือได้ทำบุญมาในจาติปางก่อน อันนี้เป๋นบุญเก่าเฮาเลยเนี่ย เฮามาเสวยบุญเก่า เฮานั่งอยู่บนกองเงินกองทองนี่นะ กันว่าเฮาบ่สร้างบุญใหม่นี่นะ โอ้ ก็จาติหน้านี่เฮาก็บ่ได้อยู่อย่างเอี้ยนะ นะ สร้างบุญไว้มากในจาติแล้วแล้ว แล้วเดี๋ยวนี้เฮาอยู่เนี่ยก็บ่ต้องมั่งมีเงินทรัพย์ มา จึงมั่งมีทรัพย์ กลับเป๋นทาส เป๋นทาสความตระหนี่ ฮับใจ๊กิเลส แล้วก็ความเนี่ยนะ ความงมงายเนาะ คนชนิดนี้ถึงมีจีวิตอยู่ แต่บ่ประกอบคุณงามความดี คุณธรรม บำเพ็ญตน ในตางตี้ชอบนะ ตางตี้ดีตี้ชอบแล้วก็เหมือนกับคนตี้ต๋ายไปกึ่งนึ่งแล้วอะ ดู สมกับพุทธพจน์รับรองไว้ เจ้ามันขำมาเพียงอะ เย ปมัตตา ยถามัตตา ซึ่งแปลความว่าผู้ประมาทเหมือนคนที่ตายแล้ว นี่ ศรัทธา แล้วก็อันนี้ก็เปิ้นว่าความประมาทมีสามอย่าง สามประเภท ทำแล้ว ประมาทในวัยนึ่ง มัวเมาในวัยนึ่ง มัวเมาในความบ่มีโรคนึ่ง มัวเมาในทรัพย์สมบัตินึ่ง เนี่ย ตึงหมดตึงเสี้ยงนี้เป๋นตางแห่งความเสื่อม ดังตี้เปิ้น เขียนไว้ว่า เมาหวย เมาเบอร์ เมาแชร์นี่นะ ใจ๋เศร้าอะ แต่ว่าโตมอมแจ มีหั้นหลายนะ ตุ๊ลุงเกยว่าแล้วก็ได้ หมอนั้นนี่มันชอบแต่ ชอบแต่งเลขแต่งหวย เสี่ยงโจคเสี่ยงดวงน่ะ มันก็มีเงินอยู่พอไงนะ มีเงินบ่หลายอะ มันจะเอาหม่อมแจ่ใส่ มันหักเบอร์นาไหนนะ มีถือมันจะหม่อมแจ่ใส่หมดอะไอ้นะ มันตั้งใจ๋แล้ว จะเอาแต่งหมดอะ แต่เปิ้นมันสองสามคนเนี่ยมาบอก โอ้ เฮาไปห้ามมันปะ เฮาไปห้ามมัน เคยเวลามันออกแล้ว แต่ปุ๊ดตี๋นปูนะ ขี้ว่าใส่ยังนัก เอากึ่งเดียว เอากายอะ แล้วมันก็ขึ้นมันสองใจ๋สองคอน ก็เอาหื้อกึ่งเดียวอะ เผื่อมันเลขออกได้ มันเต็มเป้าได้กะ ปุ๊ดรูมันเดือด เจ้าหมู่ว่าเนี่ย มันขัดโจคขัดลาภมาบ่ะ นี่ มันไม่สอดต๋ากุยกั๋นเนาะ นาทีเฮาได้เต็มร้อยนะ เดี๋ยวนะ ได้กึ่งเดียวไอ้นะ เมาเบอร์นี่ก็คือ นึ่ง เมาเบอร์ เมาแชร์นี่ใจ๋เศร้า ไอ้โด เมาเหล้านี่เพิ่มตุ๊กข์ เมาสนุกนี่เพิ่มจ๋น เมาตั๋วต๋นนี่ลืมต๋ายเนี่ย ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตานะ ห้านี่เมาเพศหญิงชายลืมวัย นี่ หก เมาเล่นไพ่ลืมนอน โอ้ เล่นไพ่ตองคืนหุง เป๋นหยัง ไปฟังธรรม3-4 นาที เจ็บหลังแอบเจ็บแอว แล้วก็เมาบังออน ใจ๋เซาะ เมาอ้ออ้อ ลืมมด ลืมลูก ลืมเมีย นี่ อันนี้เป๋นกำมวลนะ ในหลวงนะ เปิ้นเขียนมาเพิ่มเติม เปิ้นเขียนมาโมนบ่ได้ ฉะนั้นจงอย่าดำเนินชีวิตโดยความประมาทนะ หลงในรูปเสียงกลิ่นรสสัมผัส ซึ่งเย้ายวนกวนใจ เย้ายวนกวนใจ สนุกสนานเพลิดเพลินเกินพอดี เมื่ออดทนข่มใจ๋บ่ได้ เมื่ออดทนข่มใจ๋ได้ ย่อมจะพบความสุขความสงบ ได้สมอันปอสมแก่อัตภาพนะ แม้แต่องคุลิมาลเนาะ ซึ่งก็เกยเป๋นอันเถิงมหาโจรน่ะเนาะ ฆ่าคนเป๋นจ๋ำนวนมากมาย ภายหลังนี่ก็ได้รับผิดชอบชั่วดี ได้อันสำนึกรับผิดชอบชั่วดี ก็ได้กลับก๋ายเป๋นคนดีนะ บวชจ๋นสำเร็จเป๋นพระอรหันตานะ จ๋นเป๋นตั๋วอย่างของคนดีของโลกว่านะ พระพุทธองค์ตรัสว่าผู้นำโลกให้สว่าง เหมือนพระจันทร์พ้นจากกลีบเมฆ ฉะนั้น นี่ บุคคลชนกลุ่มใด ชนกลุ่มไหน ก็ต๋าม ถ้าลืมนึกเถิงกฎสัจธรรมเนาะ ลืมเถิงกฎเถิงสัจธรรมก็คืออนิจจัง ทุกขัง อนัตตา หลงเมามัวในวัยในทรัพย์อยู่ ก็เหมือนถูกเมฆหมอกปิดบังเช่นเดียวกั๋นเนี่ย ความคิดหันแบบนี้นะ ทำหื้อมนุษย์คนเฮาเนี่ยตระหนี่ถี่เหนียว บ่แลเหลียวผู้อื่น ตางพระเปิ้นเรียกว่าลาภมัจฉริยะ ลาภมัจฉริยะก็คือตระหนี่ทรัพย์สินเงินทองของใจ๊ เป๋นมลทินของโสโครกนะ ทำหื้อเป๋นคนตี้ใจ๋คับแคบ ขาดเมตตากรุณา เอื้อเฟื้อเผื่อแผ่กั๋นนะ บ่สงสารหันใจ๋ความตุ๊กข์ยากลำบากของผู้อื่น เหมือนกับเปิ้นน้ำท่วมน้ำนองเนี่ยนะ เฮาก็ เอาเครื่องอุปโภคบริโภคไปจ้วยเปิ้น จึงบ่ จึงบ่เป๋นตี้ฮักและก็นิยมนับถือของใผนะ แตนตี้เขาจะมีความสุขก๋ายสบายใจ๋ เพราะว่ามีทรัพย์สิน กลับตุ๊กข์เป๋นทวีคูณว่า เพราะคอยระมัดระวังทรัพย์สิน กั๋วมันจะวินาศสาบสูญนะ บางรายชีวิต แปลว่าบางรายชีวิตวำวายต๋ายเพราะทรัพย์สินเงินทอง ทรัพย์สินเงินทองนี่เป๋นของแลกเปลี่ยนเน่อ หื้อความสุขความสบาย ถ้าเฮาใจ๊ถูก ถูกเหตุผลนะ ถูกตี้ใจ๊เป๋นประโยชน์ มีเงินมีทอง ถ้าเก็บไว้บ่ดาย บ่ใจ๊บ่จ่าย ก็บ่ต่างกับก้อนอิฐก้อนหินก้อนผา หาก๋าราคาบ่ได้นะ หาความสุขบ่ได้ ผลตี้สุดต๋ายไปแล้วก็เอาติดตั๋วไปบ่ได้แม้สลึงเดียว นี่ สมดังกำกลอนค่าวจ๊อยบ้านเฮาบทนึ่งว่า มีเงินทองของใจ๊ไว้ใจ๊ไว้สอยนะ มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเต่ามอนดอย ใผบ่อดอ้าง ใผบ่อดอ้าง ฮ้ายเหลือคนจ๋นทำงานกิ๋นจ้าง ยังดีกว่าคนขี้จิ คนขี้ตระหนี่น่ะนะ แหมบทนึ่งเปิ้นก็ว่า อันทรัพย์สินเงินทอง เงินทองเติกเต้า ต๋ายแล้วบ่ได้เอาไป บาปบุญสร้างไว้บ่หนีไปไหน จักต๋ามตวยไปสู่ปรโลกหน้า นี่ ฉะนั้นตางแก้ แปลว่า ฉะนั้นตางแก้ต๋ามหลักพุทธศาสนา หาธรรมะมาขัดเกลาชำระ ฟอกจิตฟอกใจ๋หื้อใสสะอาดผ่องใส เกิดสติปัญญา หูต๋าสว่างไสว สะอาดสงบ หื้อมีหื้อตาน หรือว่า หรือจาคะ เสียสละบริจาค เป๋นต้นว่า เลี้ยงครอบครัว เลี้ยงบิดามารดา บริวารญาติมิตร เสียภาษีอากรหื้อกับตังหลวง ทำบุญสุนตาน บริจาคตาน สร้างวัดวาอาราม โรงพยาบาล อนุเคราะห์สงเคราะห์จ้วยเหลือเกื้อกูล ต่อคนตุ๊กข์คนยากเนาะ เปิ้นตกตุ๊กข์ได้ยาก หื้อเบาบางจากโลภะโทสะโมหะ อันเป๋นมลทิน อันเป๋นมลทิน ศีลฮักษากายวาจาใจ๋เนี่ย หื้อเรียบร้อยดีงาม บ่สร้างตุ๊กข์ก่อกรรมทำเวรหื้อแก่ตั๋วเองแล้วก็ผู้อื่น ฮักษาศีลเป๋นปัจจัยหื้อบังเกิดความสุข ทั้งชาตินี้และก็ชาติหน้า ทรัพย์สมบัติก็บ่ฝืดเคือง สีเลนะนิพพุติงยันติ ศีลนำถึงพระนิพพานนะ นำถึงพระนิพพาน เป๋นเกินบันได หื้อไปบังเกิดเมืองสวรรค์จั๊นฟ้า ภาวนาอบรมจิตใจ๋ของเฮานี่ หื้อมีสมาธิปัญญา ฮู้แจ้งในสมถะ เปิ้นเรียกว่าสมถะ ก็หมายความว่า สงบจากนิวรณ์ทั้งห้า มีกามฉันทะเป๋นต้น วิปัสสนาทำหื้อเกิดปัญญาพิจารณาขันธ์ห้านะ ว่าบ่หมั้นบ่เตง ฮู้ความเหง่งไปมา เกิดมาแล้วก็จะต้องแก่ แล้วก็จะต้องเจ็บไข้ได้พยาธิ ในตี้สุดก็จะต้องต๋าย พิจารณาอย่างนี้ เปื้อตัดกิเลสนะ ตัดกิเลส ขัดเกลากิเลส เปรียบเหมือนว่าเฮานั้นมีความสุขก๋ายสบายใจ๋เป๋นอย่างอี้เนาะ สมดังตี้อาตมานี่ได้อ้างเอา ได้มาเตสนามาก็ปอสมควรแก่กาลเวลาแล้วเนาะ ตุ๊ลุงก็ขออ้างเอาคุณพระพุทธพระธรรมพระสงฆ์ จุ่งดลบันดาลหื้อป้อออกแม่ออกศรัทธาสาธุชนตังหลาย หื้อได้ป๊นเสียจากโรคภัยไข้เจ็บอันตราย มีความสุขก๋ายสบายใจ๋ ปรารถนาสิ่งนึ่งสิ่งใด ถ้าตั้งไปเป๋นตางตี้ชอบ ชอบธรรม จุ่งสมดั่งความมุ่งหมายทุกสิ่งทุกประก๋าน ดังตี้ได้เตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว จบลงไปลงเฮ้ย นะ เป๋นธรรมบรรยาย มีคติสอนใจ๋จะดีอะเนาะ ศรัทธาเนาะ ก็ฟังกั๋นจบลงไป เอาปอนได้กั๋นเนาะ เอาปอนแล้วก็ตุ๊ลุงจะพักเบรกสักกำ แล้วก็มาอู้กั๋นต่อในชั่วโมงตี้สองกั๋นต่อไป สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว อ้าว ตุ๊ลุงพักเบรกก่อนเน่อ ก็เดี๋ยวมาปะกั๋นทันในชั่วโมงตี้สองกั๋นต่อไป งุนงงนักหนาเงินตราเจ้าเอ๋ย ไม่วายเว้นเลยทุกวี่วัน ชมรมเชื่อถือเล่าลือลั่น งุ่นง่านแต่เงินงกงงงัน เสียงซุบซิบกันออกแซ่ซ้ำ งมงายเงียบเหงาถ้าเราขาดเงิน เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง นั่งมึนลำไปก็เจ็บหลังเจ็บแอว ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำลงคอ แล้วก็มาอู้กั๋นต่อในจั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ขณะนี้เป๋นเวลาอยู่ตี 4 กับ 9 นาที 4 โมงกับ 9 นาทีแล้ว ลุงเอ้ย ตื่นกั๋นมาแล้วก่อ วันนี้ก็เป๋นวันศุกร์ จบจากตุ๊ลุงก็ฟังตุ๊ลุงแดงเน่อ เนาะ รายก๋านธรรมะมรดกธรรม เปิ้นจะเตสน์น้ำเตสน์ธรรมนะ พระครูชลธารพิทักษ์ วัดแม่ฮ่องไคร้ ดอยสะเก็ดปู้นเน่อ วันพูกเป๋นวันเสาร์ก็ปกติเน่อ ตุ๊ลุงก็จะมีกิจกรรมยกวัดมาบ้านเช่นเคย มาฟังกั๋นต่อไปเนาะ ศรัทธาญาติโยม อ้าว ต่อนี้ไปตุ๊ลุงก็น้อมนำเอามรดกธรรมปื้นเมืองเน่อ เป๋นธรรมเจ้ามโหสถ เป๋นธรรมจะต๋าเหมือนกั๋นเน่อ เปิ้นว่าหื้อก็มีกำหันบทนึ่ง ตุ๊ลุงจังปันปอน ขอหื้อมีความอดเหมือน ขอหื้อมีความ มีหยังก่อ มีความอดเหมือนเจ้ามโหสถเน่อก่อ ลืมไปแล้วฮะ กั๋นมาว่าจู่ๆ มาว่าเนาะ ก็ขี้ลืมเหมือนกั๋นนะ เจ้ามโหสถนี่ก็เป๋นจาใด ก็ฟังกั๋นไปเนาะ ศรัทธาเนาะ ฟังธรรมมรดกธรรมกั๋นเน่อ ลุงเน่อ เอาป้อจ๋ารย์ป้อหนานอ้าย แพะโป่งมาอาราธนาธรรมกำ นิพพานัง เยนะกะลัง ละมัง เยนะกะสะยัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะภิณหัง ปัจจะเวกขะตัพพัง สาธะโว ดูราสัปปุริสะตังหลาย ปางเมื่อพระตถาคตะได้เกิดมาในวัฏฏะสงสารโลกนี้วันนั้น ก็ปรากฏจื้อนามวิเศษว่ามโหสถวันนั้นแล อันว่าจาติอันเกิดมาเป๋นเจ้าวันนั้น อะหัง อันว่ากูผู้นี้ ก็มีผญาปัญญาอันเฉลียวฉลาดมากนัก มโห หาปุคคละผู้จักเปียบเตียมบ่ได้สักผู้สักคนแล ก็สามารถเปื้อจักแก้ปริศนาปัญหาอันร้อยปันในขณะยามเดียวนึ่งก็มีแล อธิบายว่าดังนี้ ในขณะยามนั้น อันว่ามหาสัตว์เจ้าเกิดมาจากต๊องแม่มารดาวันนั้น ก็ยังมีพราหมณ์ผู้นึ่งก็มาเกิดเป๋นสหายแห่งมหาสัตว์เจ้าแต่ก่อนแล้ว ก็เอายาทิพย์มาใส่ไว้ในมือมหาสัตว์เจ้า คือว่าเจ้ามโหสถผู้นั้นแล ตัสมิง ขะเณ ในขณะยามนั้น เมื่อเจ้ากุมารออกมาจากต๊องแม่แล้ว ก็มามีคนตังหลาย ก็หันมหาพรหม มหาพรหมต๋นนั้นก็ใส่ใจ๋ว่าเป๋นมหาสัตว์เจ้า ก็กำเอายาทิพย์มาออกจากต๊องแม่ ดังอั้นแล้วมหาสัตว์เจ้าเกิดมาปางนั้นก็มีคุณวิเศษด้วยยาทิพย์อันนั้นแล คนตังหลายอันเกิดมาในเมืองวิเทหราชนคร ตังมวลผู้เกิดมาเป๋นเปียธิโลกาอันใดก็ดี มหาสัตว์เจ้าก็เอาหื้อกิ๋นยาทิพย์อันนั้น ก็หายยังเปียธิอันตังหลายฝูงนั้นแล ก็หายไปในขณะยามเดียวก็มีแล อันคือว่าคนตังหลายอันเป๋นหูหนวกก็ดี เป๋นต๋าบอดก็ดี เป๋นเปียเป๋นง่อยก็ดี ตังหลายตังมวลนั้น กันว่าได้กิ๋นยาทิพย์อันนั้นก็หายไปบัดเดียวนั้นแล ก็เกิดอันดีอันงามยิ่งกว่าเก่าหั้นแล โส โพธิสัตโต อันว่ามหาสัตว์เจ้า ต๋นจื้อว่าเจ้ามโหสถต๋นนั้นก็มีผญาปัญญายิ่งนักยิ่งกว่าพรหม ต๋นมีผญานั้นแล สัพพะตังมวล มีต้นว่ายิงธนูก็ดี ขึ้นเสาไม้ก็ดี ตันจั้งดาบ และก็ไต่เจื้อกหนัง และบิดเบี่ยงขึ้น และจั้งดาบ และฟ้อนอยู่เหนือป๋ายหอก และเหนือสะเบียงวาย บิดนะเบี่ยงวาย บิดเบี่ยงไปมาก็เหนือเจื้อกสะเบียงวาย ก็ได้เสี้ยงจุอัน อันบ่มีเศษสะหลอสักอันแต๊แล ปุณาติวาเส ในกาละวันลูนมาวันนั้น มหาสัตว์เจ้า คือว่าหน่อเจ้ามโหสถก็มาล้ำเปิง ด้วยผญาปัญญาแห่งต๋นว่า อะหัง อันว่ากูนี้ ปะปะจิเตนะ อภินนาหัง ปะปะจะ ปัจจเวกขิตาปัง กูจักก็จักไปบวชเป๋นพระฤๅษีอยู่ในดงลีป่าห้วย ตี้ผาลิงจ้วยดงนากลางหิมวันตาเถื่อนทอง อยู่ในหมู่เปื้อนป้องสัตตา ก็จักเป๋นสุขสบายยิ่งล้ำ กันว่ามหาสัตว์เจ้ากะนิ่งใจ๋สันนี้แล้ว พระหน่อแก้ว ก็ซ้ำพิจารณาไปหลายว่า ก๋านอันเล่นมาม่วนสนุก และก็จื้อว่าสิ่ง จื้อว่าเจ้าฤๅษีตังมวลฝูงนั้น มีอันมีศีลแปด และก็ศีล 10 นั้น ก็เตียรย่อมรักษาเมตตาภาวนาอยู่ในอรัญญาป่ากว้าง อยู่เสพสร้างสงัดใจ๋ ก็บ่มีภัยอุบาทจักเต่งเล่าราชหิงสา ส่วนเว้นจากกามคุณตังห้าอันเป๋นเครื่องต่ำจ๊าสามัญ จึงจักได้ป๊นยังจากโอฆะสงสาร เข้าสู่นิพพานแต๊ดีหลี เหตุดังนี้กูจักไปบวชเป๋นฤๅษีแต๊แล กันว่าเจ้ามโหสถพิจารณาล้ำเปิงดังนี้แล้วก็เข้าไปไหว้ยังป้อและแม่ เล่าอาก๋านหื้อปิตามารดา เปื้อปงอาจญาอนุญาตแก่ลูกหลักไปบวชเป๋นฤๅษี อยู่ก๋างคีรีห้วยหาดก็มีแล อัฏฐะ ในกาละยามนั้น ส่วนอันว่าป้อแม่พญาเจ้าตังสอง ก็มีใจ๋หมองหม่นเศร้า อันลูกเต้าจักหนีไปบวชเป๋นจีไพร อยู่ก๋างพรรณไปดาวป่า ส่วนปิตามารดาตังสองหายโศกเศร้าเหงาหมองใจ๋แล้ว ก็มาอนุญาตแก่ลูกแก้วปุตตา ปงอาจญา ปงอนุญาตนะลูกเต้าหื้อได้เข้าไปสู่พระจากรรม ก็หื้อคนตังหลายได้รีบผันผายตกแต่งผ้ายังผ้าย้อมฝาดสีเหลือง หื้อเป๋นเครื่องอัฐบริขาร แก่เจ้ากุมารหน่อเนา ส่วนอันว่าต๋นมหาสัตว์เจ้ามโหสถนั้นก็ว่าพญาเจ้าตังสองอันเป๋นป้อและแม่ก็อนุญาตแล้วก็หื้อนุ่งผ้าย้อมฝาด อันจักเป๋นสื่ออรหันตาตังหลาย แล้วก็สะพอนนาไปสู่ป่าไม้หิมพานต์ไปโดยต๋นเดียว ต๋นเองเดียวก็ไปบวชในศาสนาแห่งพระพุทธเจ้า อันมีจื้อว่า อันมีเจ้าฤๅษีฝูงอยู่ก่อนนั้นก็มีแล ตาปิ ส่วนอันว่าเจ้าฤๅษีตังหลายฝูงได้บวชอยู่ก่อนนั้น ก็ฮู้ว่ามหาสัตว์เจ้าต๋นมีพญาปัญญาอันออกมาบวชเป๋นฤๅษีดังอั้น เขาก็มาอุปถากมหาสัตว์เจ้าว่า โดยลูกไม้หัวมันนะ กิ๋นฉันไปใจ๋ ตึงน้ำกิ๋นน้ำใจ๋ต่างๆ แล้วก็บ่หื้อมหาสัตว์เจ้าไปเอามาโดยต๋นสักอันก็มีแล ส่วนอันว่ามหาสัตว์เจ้าก็ขมวดเกล้าไว้เป๋นจาดา แล้วก็มาป้ำเรือนเมตตาภาวนา รักษาศีลจ๋ำเริญยังพรหมวิหารธรรมตังสี่อยู่ใจ๋ใจ๋ อยู่มาบ่นานเต้าใด มโหสถเจ้าฤๅษีก็ได้เถิงอภิญญาสมาปัตติตังสี่ อันเป๋นโลกุตตรสัมปติตังสี่ ก็มาล้ำเปิงป้ำเป็งไปยามบ่ขาดบ่ได้ประมาทสักวันยาม ก็อยู่สำราญในไปตลอดเสี้ยงอายุสังขารแห่งต๋น กันจุติต๋ายจากก็ได้เอาอัตภาพภาวะนั้น ก็ได้นำเอาต๋นตั๋วไปเกิดบนจั๊นฟ้าเลิศวิมานคำ อันเป๋นตี้อยู่สถานเมืองฟ้า ดาวเขตราจันตาวติงสาสวรรคาเตวาโลกก็มีวันนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย กิจจาอันว่าออกไปบวชในศาสนาแห่งพระตถาคตานี้ก็เป๋นอันดีอันงาม ก็เป๋นอันดีอันงามยิ่งนักแก่ต้านตังหลายแต๊แล ตุมเห อันว่าต้านตังหลายอย่ายินดีเซิ่งสักกา 14 ประก๋านสักอันเต๊อะ บ่มีประโยชน์จะนักแก่นักบวชเตียน ย่อมมาหื้อโต้ษไปลุนมากนัก และจุ่งประกอบไปโดยวิริยกรรม มีเปียรและภาวนาอยู่ในป่าอันสงัดนั้นเต๊อะ ก็หากจักได้หันยังโลกิยาโลกุตตรธรรมอันต๋ามอันมักแห่งต๋น กูพระตถาคตะเกิดมาในปางก่อนนาละ ก็มาในสังสา 14 ประก๋านอันมีอันขับฟ้อน และก็บ่มีพโยจนะสักอันแล แล้วก็ลวดหนีออกมาบวชเป๋นฤๅษี อยู่ในกิริลาวป่า บำเพ็งเมตตาภาวนา อยู่ในตี้อันสงัด อันเป๋นตี้จ๋ำเริญใจ๋แห่งต๋นนั้นแล ภิกขเว ดูราภิกขุตังหลาย ต๋นใดก็ดี มีใจ๋มักใค่ปฏิบัติต๋ามโอวาทกำสอนแห่งกูพระตถาคตะ ดังอั้น จุ่งประกอบไปด้วยเปียรหื้อ และหื้อบำเพ็ง หื้อลำเปิงดูโพชฌังค์ตังเจ็ดประก๋าน ตุ๊กวันนาตุ๊กยามแด่เต๊อะ สติโพชฌังคะอันนี้อันนึ่ง คือหื้อมีสติอันใส่แจ๋ ใส่ใจ๋เข้าสู่ในกรรมฐาน หื้อมั่นคงดีนัก จักหื้อฮู้เหตุจรัสแจ้ง จรัสแจ้งนายังขณะตังสาม และสัจธรรมตังสี่ และมีธรรมวิจยสัมโพชฌังคะอันนึ่งก็คือ คือว่าหื้อมีผญาลำเปิงหันแจ้ง ยังสภาวะธรรมตังหลาย และเป๋นเหตุหื้อได้ตรัสว่า ได้ตรัสฮู้ยังจะลักขณะตังสาม และสัจธรรมตังสี่นั้น และวิริยสัมโพชฌังคะ หื้อมีเปียรอันมากนัก อันมากนัก เข่งนัก หื้อเป๋นเหตุหื้อได้ตรัสผญา ตรัสฮู้ยังขณะตังสาม และสัจธรรมตังสี่นั้นแล ปีติสัมโพชฌังโค อันนึ่งก็คือหื้อมีสติจื้นเต๋มใจ๋ เป๋นเหตุหื้อได้ฮู้ยังลักขณะตังสาม และสัจธรรมตังสี่นั้นแล ปัสสติสัมโพชฌังโค หื้อนั่ง อันนึ่งคือหื้อมีจิตใจ๋ระงับยังกิเลสธรรมอันอ่อนและ อันอ่อนละเอียดสุขุมาละ เป๋นเหตุหื้อฮู้แจ้งยังลักขณะตังสาม และสัจธรรมตังสี่ สัมโพธิโพชฌังโก อันนึ่งก็คือว่าอุเบกขา หื้อมีภาวะใจ๋อันเสมอดีนักในสังสารธรรมตังหลาย สัมมาอันดีอันนั้นได้ บ่ใค่หัวกั๋วแต่อบายทุกสิ่งก็ดี เถิงโลกุตตรสุขนั้นแล เป๋นเหตุหื้อได้ตรัสฮู้ยังลักขณะตังสาม มีสัจธรรมตังสี่นั้นบ่อย่าจะแลนา โส ภิกขุ อันว่าภิกขุต๋น ก็หากเป๋นอริยะต๋นนึ่ง และเป๋นต๋นประกอบไปโดยวิริยะแต๊แล ก็มัคควิริยะคุณแห่งพรหมจริยาตังมวลก็มีแล เย ปุคคละ อันว่าปุคคละฝูงใดอันเกิดมาในโลกนี้ คือว่าเกิดปี๋สัน ในกาละเมื่อก่อนยามนั้นก็ได้เกิดร่วมจาติแห่งมโหสถเจ้า ปะลังไปนาก็ได้ แต่นั้นก็ได้เอาต๋นจุติต๋ายกล้ากลาด ได้ไปเกิดในก๋ำเนิดสังสารใจ๋ใจ๋ ปายลุนมาได้เอาต๋นมาจูธาตุเจ้านครพนม แล้วก็เอาต๋นไปสู่ไม้ขาจาว อันมีผีเสื้อจื้อ มี อันมีผีเสื้อและหมาอยู่เฝ้าฮักษา จึงได้เจียรจาเซิ่งกั๋นไปมาว่า ดูกราเจ้าสหายตังสองเหย อาหัง อันว่าข้านี้ก็กั๋วพยาอุปัทวะอันกังวลนา เป ปียติ อันมาบังเกิดในตั๋วต๋นตั๋วแห่งข้า จึงขอสั่งอำลาเครือตังสองไปจุติ เอาก๋ำเนิดแห่งคนตังหลาย ไปลุนมา ข้าก็จักได้หาเครื่องปู๋จามาหื้อแก่เจ้าตังสอง ว่าอั้นแล้วก็ได้นำมาปฏิสนธิเกิดใน เอาก๋ำเนิดคับผ่าต๊องแม่แห่งต๋น ได้มาเกิดเป๋นคนหญิงจายตังหลายนี้แล อุตตมนาตัง อันว่ายอดตานแห่งต๋น หื้อได้สร้างธรรมโหสถเป๋นธรรมตานจาตา จุ่งได้สร้างก๋ำแปงเป๋นตาน ก็จักมีผละอานิสงส์อันกว้างขวาง สมฤทธิวุฒิจ๋ำเริญ เยื้องจุปากั๋นบ่อย่าจะแลนา นิติตัง กิริยาอันเตสนายังธรรมเจ้ามโหสถ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย เจ้ามโหสถเนี่ย เป๋นธรรมจาตาเนาะ ก็เตสน์ไปจบไป กุกุมะมะพอง เป๋นนักเตสน์สมัครเล่น ป้อเฒ่า มาดึงมาเอีย มาฟังเอาเด้อ บ่เป๋นถ้อยเป๋นกำ มากุกุมะมะไปก็สุมาอภัยกับป้อน้อยป้อหนานป้อจ๋านลำวัด เฒ่าแก่ป้อแม่ตวยเน่อ ก็นำเสนอจบลงไป เอาปอนนี้ก่อนเนาะ เอาปอนธรรมแถมกำเนี่ย ปอนสองรอบละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ก็นำเสนอไป ศรัทธา พ่องก็ฟังเตสน์ไปก็ใค่หลับไปวอยๆ มันเป๋นธรรมกล่อมหลับนะกะ ฉะนั้นก็สรรหามาแถมเนาะ อันมาดึงปวดโอ้ ปะเลอะปะเต๋อ ธรรมเปิ้นเอามาตานพ่องก้า นี่คติธรรมมาในมือถือพ่องก้า เป๋นปอบเป๋นหนังสือปักกะตืนเนาะ ค้นคว้าเนาะ นำเสนอศรัทธากั๋นเนาะ ก็จะได้เสาะหามาแถม จำเตก็เป๋นนิทงนิทายตังชาดกพ่องก้า หยิบยกมาเป๋นคติเตือนอกเตือนใจ๋ หื้อศรัทธาได้ฟังกั๋น แก้ง่อมแก้เหงากั๋นไปเน่อศรัทธาเน่อ จบตุ๊นนึ่งก็ตุ๊นนึ่งต่อเยียะกั๋นนะ ศรัทธา มาตึงฟังเบิมกายนะ อันนำธรรมกำสอนนี่นะ ศรัทธาเนาะ เนี่ย เปิ้นนึกว่า ถ้าบ่หลิ้นก็บ่โน บ่โซก็บ่ม่วน มีโคนก็มีตี้ไหว้โคยา กั๋นมีศาสนาก็มีตี้ไหว้พระเจ้า กั๋นว่ามีคนเฒ่าก็บ่ลำมีใผมาฟังน้ำฟังธรรมเนี่ยนะ ศรัทธา คนหนุ่มคนแน่นเปิ้นบ่ฟังกั๋น แต่เปิ้นหลับปะลุกเต๊อะ มันสมเปาะสมงามกับคนเฒ่าคนแก่ สว อย่างเฮานี่อ้อนะ ต่อไปจะนำเสนอนี่แถมหน่อยเนาะ ก่อนตี้จะได้ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ตั๊กตายตังหลาย แล้วก็เปิดสายหน้าใหม่กั๋น ก็จะเอานี่เสนอ ป้อกับลูกกับหล้า นี่ อันนี้มันเป๋นกำนินทานะ ศรัทธา คนเฮานี่จิตใจ๋ห้อยตี้เดียวกั๋นแต๊ๆ แต่ว่ามันมีความกึ๊ดบ่เหมือนกั๋น เรียกว่านานาจิตตัง เนี่ย สองป้อลูกกับหล้านี่ นี่ก็เป๋นกำตี้ว่า มีจายคนนึ่งเนาะ ป้อจายคนนึ่งก็ปาลูกจายเนี่ยเดินตางออกจากบ้านไปยังตลาด โดยได้นำเอาหล้า หล้านี่ก็คือม้าแคะนี่กั๋นเนาะ ศรัทธา เปิ้นเอาไว้ตางเม่งก้ำสังกานี่ เอาไว้แห่ลูกแก้วนี่นะ หล้านี่นะ มันตั๋วแต๋ม มันตั๋วสูงนะ นำเอาหล้าไปตวย หล้านี่ก็เอาเข้าของ เปิ้นว่าโดยนำเอาหล้าของเขาเดินตางไปตวย ในขณะตี้เดินตางไปนั้นก็มีจาวบ้านคนนึ่งเดินสวนตางมานะ แล้วก็ได้เอ่ยปากบอกแก่สองป้อลูกว่า เออ สองป้อลูกนี่อย่างใดน่ะ ช่างโง่เสียจริงๆ แท้ ไอ้โด เอาสองป้อลูกนี่อย่างใดไหน ก็เยียะมาโง่ล้ำเลยนะ ก็กำเมืองเฮาก็ว่างาว สุมาเน่อ ก็ลามีนี่ตึงตั๋วเปิ้นเอาไว้ขี่ บ่ใจ้กา ไอ้เนี่ย ก็ลาเนี่ยเปิ้นเอาไว้ขี่ บ่ใจ้กา นะ ก็เยียะบ่ขี่ ก็หื้อมันเตียวไป เตียวไปบ่ได้เหรอ ทำไมถึงไม่ขี่มันเล่า เอี้ย นะ อันนี้ป้อจายคนแรกสวนตางมาดอก สองป้อลูกก็ว่าผ่อหน้ากั๋นเลิกลักเลิกลักกั๋นเนาะ สองป้อจายผู้เป๋นป้อนะ ก็ฟังดังนั้นแล้วก็อุ้มบ่ะ ไม้คิงขึ้นบ่ะ อี่ป้อจะจูงเนี่ยกะ ก็อุ้มลูกมันขึ้นนั่งหลังลา ก็เตียวกั๋นมา นะ ลูกมันก็นั่งบนหลังลามาสบายสบาย แล้วก็ปรากฏว่า เดินมาตางมาสักหน่อยนี่ก็ไปต่อเนาะ เดินตางมาก็เดินมาปะใส่ ประเดี๋ยวประดามาปะใส่ ปบกับจายแถมกลุ่มนึ่ง เนี่ย ป้อจายแถมกลุ่มนึ่ง ป้อจายกลุ่มนี้ ในนึ่งในนั้นก็ ในกลุ่มนั้นนะ ก็เอิ้นขึ้นมาเนาะ ป้อจายในกลุ่มนั้นก็เอิ้นขึ้นมา โอ้ ผ่อดูแล้วเด็กน้อยนะ ก็เยียะมาสันดานขี้เกียจล้ำเหลือ เอ้ยเนาะ มาขี้คร้านล้ำเหลือ ป่อยหื้อป้อตั๋วเก่าเนี่ยเตียวไปแล้ว ตั๋วมันนั่งขี่อยู่บนหลังปู้นสบายสบายเด้ ไอ้เนี่ย อันนี้คือกึ๊ดไปต๋ามอย่างนั้นเนาะ เอาละ ป้อหมู่เฮาผ่อดู ละอ่อนนั้นเยียะมาขี้คร้านเตียวเนี่ย นี่คำป้อมันเนี่ย ป้อมันได้จูงนั่นตี้ หื้อป้อมาขี่ก่ะ ปอมันได้ฟังดังนั้นแล้วก็จึงอุ้มลูกลุงจากหลังลาว่ะ มาละ ละ คิงลุงมาบ่ะ แล้วอี่ปอจะขี่กำละบ่ะ ปอมันก็โดดขึ้นขี่บุนหลังลากั๋นเนาะ ขึ้นขี่แตนเนาะ เดินไปสักพักสักหน่อยนี่ก็ปรากฏว่า สองปอลูกก็เดินตาง ปะใส่แม่ญิงคนนึ่งเนาะ นี่แม่ญิงนี่เดินตางมาดอก เดินตางมาสองคนนี่ แล้วก็ได้ยินนึ่งคนในสองคนนั่นนะ อู้ออกมาว่าแม่ญิงคนนั้นนะ เฮ้ย ดูจายคนนี้สิ เอ้ยว่า ช่างขี้เกียจ แล้วก็น่าอายเสียเหลือเกินว่ะ นะ มันว่าปออัน ตั๋วปืนปอเนาะ ตั๋วเองนี่ขี่ลาอย่างสบาย ป่อยหื้อลูกจายตั๋วเล็กๆ เนี่ยเดินต๋ามว่ะ เนี่ย ว่าอี้แถมหมอ ก็เยี่ยมถูกใจ๋เขาแฮะ ไอ้เนาะ ก็ตั๋วนี่ปอ ก็ยังเป๋น ยังแข็งแรงอยู่ ยังเอาลูกนั่งหลังลาไว้น่ะ แล้วตั๋วเก่านี่นั่งอยู่บุนหลังลาสบาย ป่อยลูกน้อยเตียวตั๋วมาต่อยๆ เอ้ยน่ะเนาะ เมื่อว่าปอได้ยินเช่นนั้นแล้วนะ จายผู้เป๋นปอนั้นก็บ่ฮู้จะทำประก๋านใดว่ะ แต่ในตี้สุดเขาก็ตัดสินใจ๋เนาะ มาบ่า มาบ่า ละ อุ้มบ่า มานั่งซ้อนอี่ปอนี่ โอ้เนาะ นั่งตึงสองน่ะ ขึ้นไปนั่งตางบุนหลังลาตึงสองคนน่ะ เตียวไปนะ ข้านเข้าไปในตั๋วเมืองเนาะ เข้าไปตั๋วเมืองแล้วนี่ จายผู้เป๋นปอ จาวบ้านจาวเมืองต่างก็ปากั๋นหัวเราะว่าไปหันใส่นะ เขาใค่หัวจี้ไม้จี้มือมาตางสองปอลูกตี้ขี่หลังลานี่นะ กวักกวักจี้จี้มา ใค่หัวว่าหัวเราะกั๋นพร้อมกับจี้ไม้จี้มือมาตางปอลูก จายผู้เป๋นปอหันดังนั้นก็เกิดความสงสัย จึงฮ้องเอิ้นถามไปว่า พวกท่านหัวเราะอะหยังกั๋นหรือ เนี่ย ใค่หัวหยังกั๋นก๊า เนี่ยเนาะ พวกเจ้าเนี่ยใค่หัวหยังกั๋นก๊า เนี่ย จาวเมืองคนนึ่งเนาะ ตี้ยืนขึ้นมาตอบว่า ก็หัวเราะใค่หัวใส่หมู่อันท่านนั่นแหละ เอ้ยว่า ท่านนี่บ่ละอายตั๋วเองพ่องก๊าว่าจาใด ทำไมถึงทำทารุณกับสัตว์กับลาอย่างนั้นเล่า นี่ ลาตั๋วน้อยอะ แล้วก็มานั่งขึ้นตึงสองคนน่ะ บนหลังลาเนี่ยตึงสองคนเนี่ย หลังปอแอ่นน่ะ มันหนักเกินไปอะ เอ้ยน่ะ สองปอลูกได้ฟังดังนั้นแล้วก็ปากั๋นลุงจากหลังลา นะ แล้วก็มาปรึกษาหารือกั๋น เอ๊ะ จะทำอย่างใดดีบ่า ล่ะ นี่นะ จะทำอย่างใดดีบ่า แล้วก็จึงปากั๋นตกลงปลงใจ๋ ตกลงปลงใจ๋ คนตังหลายเนาะ บ่ถูกใจ๋เขาสักอย่างนี้ จูงมาตึงสองคน ก็เขาก็ว่ายังว่าเปิ้นเอาไว้ขี่ ยังบ่ขี่อะ จูงมาสักหน่อยนึ่ง ก็ว่าติว่ายังบ่หื้อลูกขี่ ว่าลูกขี่มา ขี่มาสักหน่อย ก็มาติว่า ลูกคนนั้นยังว่าขี้คร้าน ยังบ่หื้อปอขี่ เนี่ย เอาไปเอามาก็ขี่ตึงสอง ก็ว่านั้นหมอเอ้ยนะ เออ จะหื้อมันถูกใจ๋เขาอย่างใดเอ้ยนะ แล้วก็ในตี้สุดก็ปากั๋นจับเอาลาเนี่ยนะ ลาบ่า จับเอามา เอาลามันบ่า เอามันนอน แล้วก็มัดแข้งตึงกู่อะ ขาหน้าขาหลัง มัดขาติดกั๋น แล้วก็เอาไม้เข้าสอดก่ะ หาไม้ก้านมาสอด แล้วก็หามไปอะ หามลาไป อันนี้เพราะว่าสี่ตีนเดิน สี่ตีนชี้ฟ้า สองหัวตัวเดียว สองหัวหางเดียวเองอะ สี่ตีนเดินนี่ก็คือสองคนน่ะ สี่ตีนชี้ฟ้าก็คือตั๋วลานะ สองหัวหางเดียวน่ะ ก็คือสองหัว สามหัว สามหัวหางเดียว ก็มือหางลาน่ะเนาะ เออ เถิงไหนละ จ๋นกระทั่งนะ หามลามาจะข้ามสะพานน่ะ ตี้จะทอดไปตางอัน จะทอดไปตางตลาดตางกาดปู้นนะ เจือกเกิดปุ๊ดมาว่ะ เจือกตี้มัดขาลาน่ะ ปุ๊ดขึ้นมาก็เกิดเหตุหลุดออกมาเนาะ เลยอันทำหื้อลาตั๋วนั้นนะ พลัดตกลงตกในน้ำลำคลอง เลยจุ่มน้ำต๋ายไปในตี้สุดว่า เออ นั่น ลาก็เสียแก่ชีวิตไป นิทานเรื่องนี้ก็จบลงไป เปิ้นสอนหื้อฮู้ว่า ก๋านตี้ทำสิ่งใดจะหื้อถูกใจ๋ของคนทุกคนนั้นย่อมเป๋นไปบ่ได้ เพราะต่างคนต่างจิตต่างใจ๋ เรียกว่านานาจิตตัง จบลงไป ศรัทธา เออ ก็บ่ประมวลสักเต้าใดแล้วเนาะ นะ อันนี้เป๋นกำเขานินทากำสังกานี่มันถูกใจ๋กั๋น เอาละเนาะ ต๋อนนี้ไปได้ประกาศข่าวสารงานบุญสักหน่อยเนาะ ศรัทธา วันตี้ 28 กันยาเนาะ ศรัทธาญาติโยมตังหลาย เฮาก็ไปฟังธรรม เปิ้นเตสน์ธรรมตางธรรมหลวงมหาจารย์เวสสันดรชาดก 13 กัณฑ์เนาะ วันตี้ 28 นี้เป๋นยกสุดท้ายแล้วเนาะ นะ ไปฟังเตสน์กั๋น วันตี้ 28 นี้ก็จะเริ่มตั้งแต่ 8 โมงเป๋นต้นไปเนาะ ศรัทธา ใผบ่ได้ฟังก็ฟังจากตางอากาศเนาะ ตางวิทยุนะ ซึ่งจะเป๋นยกสุดท้าย ศรัทธา มีห้าผูกด้วยกั๋นนะ วันค่ำเนาะ ศรัทธา ใผอยู่ใก้อยู่ฮิม ก็ไปกั๋นตี้วัดบรรพตสถิตสารคุณ เอา สุมาเด้อ ลุงไปยังสุมาเด้อ มันยามเนาะ ท่านไปตี้วัดบรรพตสถิตเนาะ จังหวัดลำปางปู้นนะ จังหวัดลำปางปู้น ใผจะไปฮอมบริจาคกัณฑ์เตสน์ก็หน้างานปู้นก็ได้เนาะ ใผจะไปเปิดโฮงตานก็ดี ก็เจิญกั๋นได้ ครูบาอาจ๋ารย์จะไปกั๋นมากโป่งหลงหลายเนาะ ซึ่งก็เมตตาธรรมอาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธี ซึ่งเป๋นเจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตเนาะ แล้วก็ท่านพระมหาสมชาติ ชาตปัญโญ อันนี้ก็ดำเนินงาน วันนั้นก็วันค่ำเนาะ ไปกิ๋นไปตานกั๋นเนาะ 28 กันยาเนาะ ตี้วัดบรรพตสถิต ตางธรรมหลวง ยกสุดท้าย ระฆังดังขึ้น พี่เลี้ยงลง แล้วทำงานนึ่งก็วันตี้ 30 กันยา 68 เนาะ ตางคณะสงฆ์อำเภอดอยหล่อ พร้อมด้วยตางส่วนราชการ ท่านนายอำเภอก็ดี สท อบต ชมรมกำนันผู้ใหญ่บ้าน แล้วก็ชมรมผู้สูงอายุเนาะ เปิ้นจะมีงานธรรมสัญจรเนาะ ธรรมสัญจร ก๋านจัดกั๋นขึ้นตี้ข่วงแก้วอารามตังสามของวัดใหม่หนองหอย วัดใหม่หนองหอยนี่ก็ตั้งอยู่ตี้ตำบลสันติสุข อำเภอดอยหล่อของเฮาเนี่ย ในเมตตาธรรมอาจ๋ารย์ท่านพระครูสังวรยติกิจ ป้อจ๋ารย์ป้อหนานปันเขาเนาะ วัดใหม่หนองหอยนี่ วิหารเปิ้นหลังหลวงเนาะ ศรัทธา เปิ้นมีลิฟต์ขึ้นกั๋นเนาะ ตังปื้นเปิ้นก็เย็นนะ ตังบุญเปิ้นก็งามเนาะ ศรัทธา เปิ้นยังบ่ได้ปอยหลวงเตื้อนะ แป๋งถาดขึ้นมาแถมแล้ว ท่านอาจ๋ารย์พระครูสังวรยติกิจนี่เปิ้นเป๋นนักพัฒนา พระนักพัฒนา แล้วก็เป๋นชมรมคนหลงหลายเนาะ ปี้น้องไตก็นัก มีก๋านมีงานคนเต็มวัดเต็มวาเนาะ มีพระ มีตุ๊เจ้านักเนาะ พระเณรเปิ้นหลายนะ มีเป๋นสิบนะ ตัดตี้หั้นนะ ศรัทธาญาติโยมเนาะ วัดใหม่หนองหอยนี่เปิ้นจะมีวันกตัญญูกู้ปี๋ วันตี้ 12 เมษาปู้น เปิ้นจะมีวันกตัญญูหลวงปู่ครูบาอินทร์อินโทนะ โอ้ คนนักคนหลาย ตานกองเจดีย์ทราย พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ก็นัก ศรัทธาญาติโยมก็มากั๋นหลาย ก็จะบ่ลืมเนาะ วันตี้ 30 ใผตี้จะเอาข้าวเอาของไปโฮมบริจาค เปิ้นเป๋นอันเนี่ย เปิ้นจะมีคล้ายๆ กับมัจฉาพาโชคอะ ศรัทธา คล้ายๆ อย่างเดียวกั๋นอะ มัจฉากาชาดนี่นะ ก็ปากั๋นไปเน่อ เอาไปฝากกั๋น จะเป๋นข้าวสาร เป๋นถุงนี่ก็ดีนะ จะเป๋นเครื่องใจ๊ไฟฟ้า พัดลมก้า เป๋นถังเหลืองก้านี่ หม้อหุงข้าวไฟฟ้าก้าเนี่ย เปิ้นจะเอาไปออกเบอร์ เป๋นของสมนาคุณสำหรับผู้ตี้มาฟังธรรมนะ มีรถถีบก้า รถสังก้า ไอ้นะ เอาไปแล้วได้รางวัลด้วยนะ ได้กู้รอบอะนะ ศรัทธา อย่างน้อยก็มาม่า ถังเหลืองนี่ มีหลายนะ โอ้ มีเป๋นเต็นท์ปู้นเน่อ ศรัทธาเน่อ ฉะนั้นก็ไปเสี่ยงโจค ไปฟังเตสน์ฟังธรรม โอ้ เปิ้นนิมนต์ครูบาอาจ๋ารย์เน่อ นักเทศน์ดังจากละปูนมาเตสน์นะ วัดสวนดอกปู้นเน่อ เปิ้นก็จะเอามาเตสน์น้ำเตสน์ธรรม ศรัทธาญาติโยมได้ฟังกั๋นนะ โดยเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ ท่านเจ้าคณะอำเภอดอยหล่อ เจ้าวัดวัดพระธาตุดอยน้อย ปิ่นเกล้าปิ่นกัณฑ์ แล้วก็คณะโหวัดนี่เปิ้นก็จะเอาตุ่นไปนะ บ่ใจ้ว่าเอาสังไปละ ติ๋วไป สองคนปู่จานไปนะ บ่ใจ้นะ เปิ้นจะปาศรัทธากั๋นไป แต่ละหมู่บ้านแต่ละวัดก็ลำรถลำรถเนี่ยนะ โธ่ งานเปิ้นป้อยเน่อ จากนั้นก็ไปปะกั๋นเน่อ ตี้วัดใหม่หนองหอย ใผจะไปบริจาคไหหอม ไหหอมกั๋นเนาะ ก็เจิญตี้หน้างานปู้นได้เน่อ อาจ๋ารย์พระครูวรธรรมานาถเปิ้นก็โทรมาหาตุ๊ลุง ว.13 มาว่า อันท่านพระครู อันวัดอันใหม่หนองหอยอะ ท่านทอนเปิ้นนิมนต์ตุ๊ลุงไปจ้วยงานเน่อนะ ก็ตุ๊ลุงก็จะไปอยู่ แต่ว่าจะไปขวายหน่อยนะ ช่วงเจ๊าวันตี้ 30 นี่ก็ติดงานหลวงป้อแบ่งปั๋นหื้อไปสืบจะต๋าวันสถาปนาของโฮงเฮียนสองแคววิทยาคมอะ ตี้หั้นนี่เปิ้นแบบถวายเพล เปิ้นแจกปิ่นโตกั๋นเนาะ จบหั้นแล้วก็จะดิ่งไปปู้นน่ะเน่อ จะไปขวายหน่อยนะ ตี้วัดใหม่หนองหอย ก็เปิ้นต๋อนบ่ายเปิ้นก็เนาะ นั่นนะ เปิ้นจะมีก๋านฟังเตสน์กั๋นต๋อนบ่าย จับรางวัลกั๋นปู้น เอาเถิงแลงบ่เน่อ จับรางวัลกั๋นนะ กว่าจะเสร็จนี่ ไปปะกั๋นตี้วัดใหม่หนองหอย วันตี้ 30 เน่อ ศรัทธา 30 กันยา แล้วงานต่อไปวันตี้ 8 นี่ก็เปิ้นจะมีก๋านตักบาตรเทโวโรหณะเนาะ ก็ตี้วัดพระธาตุดอยน้อยนี่ก็จัดกู้ปี๋กู้ปี๋ ในเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ เปิ้นจะมีก๋านขึ้นในวันตี้ 8 เนาะ เวลา 6 โมงเป๋นต้นไปเน่อ ใผตี้จะมาก็ขอเจิญได้เนาะ ความจริงเปิ้นก็จัดกั๋นหลายตี้นะ บ่ว่าจะเป๋นวัดพระธาตุดอยสุเทพ กับวัดพระธาตุหริภุญชัย วัดพระธาตุสลีจอมตอง วัดดอยแก้ว โอ้ หลายตี้ แล้วก็ตี้อำเภอดอยหล่อมีแถมตี้นึ่งตี้สำนักสงฆ์ม่อนปู่อินเนี่ย คณะสงฆ์ตำบลยางคราม เปิ้นก็จัดกั๋นหั้นเน่อ ตี้ยางคราม ตี้อันม่อนปู่อินนะ พระปลัดภพ สังวโร เลขานุการ เจ้าคณะตำบลยางครามเนาะ แล้วแถมตี้นึ่งก็ตี้วัดเกตการามเน่อ ศรัทธาญาติโยมเนาะ หลวงป้อเปิ้นก็ฝากประกาศมา วัดเกตการาม ตำบลวัดเกตกั๋นเนาะ เปิ้นก็จะเริ่มตั้งแต่ 6 โมงเกิ่งเป๋นต้นไป พระสงฆ์ 29 รูปปู้นเน่อ 29 รูป ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากรนะ ก็เจิญเน่อ ศรัทธาหมู่ละแวกใก้เคียงในโฮ่ในเวงนะ วัดเกตการามนี่ก็ก๋างเวงเจียงใหม่ ก็ปากั๋นไปจุไปรวมกั๋นตี้โขงแก้วอาราม วัดเกตการาม เปิ้นก็จะมีตักต๋ามปกตินะ ต๋ามกู้ปี๋กู้ปี๋ พระสงฆ์จ๋ำนวน 29 รูปกั๋นนะ ศรัทธา ใผจะไปตักบาตรข้าวสารอาหารแห้งก็เจิญเน่อ ตี้วัดพระธาตุดอยน้อยนี่ก็พระสงฆ์เป๋นร้อย แต่เปิ้นมาบ่ใจ้ครบนะ แต่ความจริงก่อนนี่เปิ้น 108 นี่เต็มก่ะ เดี๋ยวพระเณรมาไขเขมไปได้ ตี้ไหนเปิ้นก็จัดนี่นะ ใบนิมนต์ก็แจกกั๋นไป ขนมานี่ปู้นเน่อ ตางอันเหล่ายาวเวิร์นเปิ้นจะมากั๋นนะ มาเน่อปี้น้อง คนตางบ้านโฮ่ง เวงหนองหล่องก้านะ จอมตองไงนะ สายใต้นี่ก็มากั๋นเนาะ อันตี้ 8 ตุลาปู้นนะ ออกวรรษาแล้ว 1 วันนะ ศรัทธาเนาะ ก๋างวรรษานี่เปิ้นจะออกวันตี้ 7 วันตี้ 7 ก็ตานผ้ากั๋นนะ วันตี้ 8 ก็มีก๋านทำบุญตักบาตรเทโวนะ ทำงานนึ่งเนี่ย หลวงพ่อมณิษฐ์ฝากประกาศมาเนาะ ศรัทธาญาติโยม วัดใหม่มีโชคฮอมบุญ โดยเมตตาบารมีธรรมหลวงป้อต้านพระ หลวงพ่อมานิษฐ์ ถาวโรเนาะ เจ้าสำนักเจ้าอาวาสวัดใหม่โจกมีโชคนะ วัดใหม่มีโชคฮอมบุญ เปิ้นจะมีตอดกฐินเนาะ ในวันตี้ 2 พฤศจิกานะ วันตี้ 2 พฤศจิกา ภาคต๋อนบ่ายนี่ก็จะมีก๋านทอดกฐิน โอ้ อันนี้พลตำรวจประจวบ วงศ์สุข กั๋นเน่อ มาเป๋นประธานนะ ศรัทธา แล้วก็พระสงฆ์ห้ารูป ต๋อนบ่ายนะ แต่ต๋อนเจ๊านี่เปิ้นจะตานตุนเงินเน่อ ตานผ้าป่า ตานตุนเงิน พระสงฆ์จ๋ำนวน 29 รูป โหวัด 29 โหวัดเน่อ ต๋อนเจ๊านี่ตานตุนเงินนะ อย่างนั้นใผจะไปฮับสังก็ดี มันจะมีวันค่ำเนาะ ใผจะไปตานหน้างานก้า นี่ ก็เจิญกั๋นได้เน่อ ตี้สำนักสงฆ์ฮอมบุญ บ่ใจ้สำนักนะ วัดใหม่มีโชคฮอมบุญเน่อ ในเมตตาธรรมหลวงพ่อมานิต ถาวโร นะ แจ้งบอกประกาศหื้อไป ศรัทธาญาติโยมตังหลาย เอาละเนาะ ตั๊กตังหลายกั๋นเน่อ ศรัทธา ความจริงนี่ก็กฐินจะมีกู้วัดอะเนาะ มีกั๋นกู้วัดอะ ก่ำลังเปิดมือถือนี่ก็จ๊าหน่อย ก็ปี้น้องศรัทธาตี้อยู่ไก๋ก็ดีนะ ตังเมืองแป้ เมืองน่าน พะเยา เจียงฮาย เมืองฝาง ก็โทรกั๋นมาเนาะ จะได้เช็คคืนกั๋น คนน้อย คนน้อยเนาะ ฮู้ว่า เออ เปิ้นฟังกั๋นอยู่แต๊อะ ก็ฟังกั๋น อุ๊ยสาวคุ้มตะวันนี่ เมืองวะ แล้วก็มีแม่หลวงสายฝน จันทร์กุณะ หนองผาขาว ฟังอยู่ โอ้ แม่สายพิณ กัลยา จังซอเน่อ ก็มาตั๊กมาอยู่ แล้วก็โยมดอยน้อยพัฒนา หนองหานสันทราย โยมยุพิน หอมมาลา ปี้น้อยฟังจากหน้าศาลากลาง ฟังชัดเจนดีจากฝายหิน ยงยุทธ มณีวรรณนะ ฟังจากบ่อแฮ้ว ลำปาง ชมรมสกาย 66 นะ แม่สมผัสนี่ฟังอยู่ บุญส่งจากลำปาง ไหว้สานะครับเน่อ โอ้ ป้อหลวงเฮามาเน่อ ป้อหลวงเสี่ยวเฮานะ ป้อหลวงสุเมธ แก่เก่าเฮา ป้อหลวงสุเมธก็ฟังอยู่ อินตะแก้วนะ แก่เก่า แม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น ก็ฟังอยู่ โอ้ ท่านอาจารย์สมเพชร ปัญญาโนนะ วัดป่าไผ่บ่อทองเน่อ ก็ฟังอยู่ ไหว้สานะครับเน่อ เปรียญธรรมวัด เปรียญธรรมเอกวัดลาด อันนี้เปิ้นอยู่อันวัดจ้างก้ำ ในเมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโทนะ ไหว้สานะครับเน่อ วัดจ้างก้ำ แม่ครูธัญญา ทองอิ่มเน่อ จาก กศน. ฟังอยู่ กลุ่มเทพารักษ์ 21 แล้วก็แม่บุญลม มาปินตา แม่บุญลม มาปินตานี่อยู่อันหนองสมณะเนาะ อยู่หนองสมณะก็ฟังอยู่เนาะ บรรจง กันทวงศ์นะ ปี้อ้ายไตโหก็ฟังอยู่ น้ำดิบเน่อเน่อ แล้วก็มีโยมกนกพิช ชัยนา จากห้วยงูใน เมืองฝาง มาแล้ว โอ้ ตุ๊ลุงดอยหลวงปู่เฮาก็ฟังเน่อ ก็เดี๋ยวหลวงปู่ก็ฟัง วันนั้นจะนำทีมมาตี้วัดบนโพธิ์สถิตเนาะ ไหว้สาหลวงปู่เน่อ แล้วก็แม่สิรินทิพย์ บุญเลิศตวย แน่ จบก๋านตั๊กตังหลาย อ้าว โทรกั๋นเข้ามา ต๋อนนี้เปิดสายเนาะ สายแรก เจริญปอน นมัสการครับ โอ้ หลวงพ่อมาแล้ว อาการเย็นดับปิ้นเลยอาจารย์ ครับ เอ้ย ตี้อาจารย์มาสุชาติอยู่ในวัดอะไรนะ วัดบรรพตสถิต อ๋อ ลำปาง จำไม่ค่อยแม่นน่ะ ไหว้สาครับ ครับผม ไหว้สาครับ หลวงพ่อกฤษเน่อ พุทธอุทยานปางโมกข์ เจียงดาววันนั้นเนี่ยนะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า วิญญาณของพวกเขาเลยได้ส่งต่อเนาะ เจ้า แล้วจะได้หยุดเอาไปต่ออานิสงส์กฐินเนี่ยเจ้า ขอบุญส่งอยู่ ผู้ตานกั๋วเขา ลูกหลานตานเต้า ตี้ได้ตานหา ขอเตวบุตร ขอเตวดา ขอเปิ้นนำปาส่งไปหื้อเจ้า ได้เป๋นเศรษฐีลาวีอยู่เฝ้า ขอหน้าบุญเติมยก ตึงยมบาลเจ้าจานรก ขอบุญแห่งข้าไปตึง ขอหน้าบุญนี้ไปรอดไปถึง ขอส่วนบุญตึงถึงเขาเน่อเจ้า คุณนุ่นเจ้า อาเก่าเหงา ลูกหลานตานเต้าเปิ้นมี โทษถิ่นสถานเจยบ้านโตติด อยากติดขัดข้องเนินนาย ข้าได้ทำบุญแต่งด้าถวาย ยกต่อตานไปหลายรูปหลายองค์ ขอสมดังคิดจิต สมดังจำนงกำลังแห่งข้า ขอนำเอาต๋นหมู่เขาเจ้าข้า นำขึ้นจั๊นฟ้าจุผู้จุคน มี มีเฮือลำใหญ่เป๋นสะเปายนต์ เอาต๋นขี่ข้ามสาครเจ้า วันพูกต่อแถมต๋อนจบนะเจ้า ไหว้สาเจ้า เออ ปอถนัดเข้ามาใหม่เด้อ เจริญปอน กราบไหว้สาครับ โอ้ สายบุญมาแล้ว คนหามลาเนาะ เจ้ามาโหสดเนาะ แม่น แม่นละ เออ พญายาทิพย์กลับออกมาว่าเกิด ยาทิพย์นี่คือพญา พญาเนาะ เออ แม่นละ แม่นละ ไอ้คนหามลานี่นักแก่ของเนาะ ขี่ตึงป้อตึงลูกก็โดนจ่ม ขี่คนเดียวก็โดนจ่ม จุงตึงสองคนก็โดนจ่มเนี่ยแท้ อย่างตุ๊ลุงว่าแต๊เนาะ เอาจุนลาตกน้ำต๋ายไป เออ ว่าถูก มันอยากหื้อถูกใจ๋คนตึงหมด แต่ตึงวันนี้มันตึงยากเนาะตุ๊ลุงเนาะ ครับ แล้วก็เฮาทำใจ๋หื้อถูกใจ๋คนอื่นนี่นะ มันยากเนาะ เป๋นหยังแต่อดเอาเนาะ แม่นน่ะ แม่นน่ะ ถูกใจ๋พ่องบ่ถูกใจ๋หลาย ขอบคุณเน่อตี้ประกาศข่าวสารงานบุญเน่อ ครับ ต๋อนเจ๊าวันตี้ 2 น่าจะทำบุญตานตุนเงิน ตานตุนเงินเนาะ วันพูก 29 ตานตุนเงินก่อน แล้วก็เฮา วันพูกนี่จะบอกบัญชีของวัดหื้อเน่อ ครับ ว่าเลขอะหยัง เกียมประกาศจดไว้ ถ้าบ่ได้มาก็โอนมาก็ได้ 100 200 20 บาท 10 บาท โอน 9 บาทยังได้เลย วันนั้นทดสอบเอานะ เอาเงินวัดตี้ผมต้องไปยุ่งอย่างกับสภากรรมการเอเลนยิกสักอย่างอะ แล้วก็ต๋อนบ่าย บ่ายโมงครึ่ง บ่ายหน่อย 35 39 เน่อ ต๋ามเรื่องนะ ครับ ก็จะตอดกฐิน เป๋นกฐิน เปิ้นฮ้องกฐินกัลยาณมิตร ของสำนักงานตำรวจแห่งชาติ มีรองผู้บัญชาการตำรวจแห่งชาติ พลตำรวจเอกประจวบ วงศ์สุข พร้อมคณะ สี่ห้าคนนะ ปี๋นี้ศรัทธาบอกแม่ออก ตำบลแม่ ตลาดใหญ่ แม่คืน ดอย แม่ห้วยเงินอย่างนี้นะ แม่ปูขาเนี่ย ตุ๊ลุงบ่มีก๋านพิมพ์ซองแจกสักอย่างเน่อ ต๋ามเจตนาตี้จะมาร่วมสร้างบุญสร้างวิหารสร้างธาตุด้วยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ขอบคุณตุ๊ลุงเน่อ เซาะหาพญาปัญญาหามลาสองคนป้อลูกด้วยกั๋นนี่ ไหว้สาครับ ไหว้สา ครับผม ครับ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่ของก้า เจ้า อันนี้แม่สีทอนเนาะ ฟังอยู่เน่อ ชัดเจนดีเจ้า เออ ชัดเจนดีเนาะ เจ้า แดนดินถิ่นล้านนา เจริญปอนเน่อ ไหว้สาเจ้า 089-955-6506 เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ น้องเจียเจีย เออ ก็น้องใหญ่หลวงลุงบนดอยเด้อ คนเฒ่าเฝ้าวัดอะ เฝ้าดอย ครับ เดี๋ยวแต่ส่งงานหื้อเน่อ วัดหนองหอยนี่เป๋นวัดบ้านเจดีย์ซาวอย่าง เออ แม่นน่ะ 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 อาจ๋ารย์ของผมอย่าง เจดีย์ซาวนะ เออ ลุงเน ลุงเน เออ ลุงเน อาจ๋ารย์ของผมอย่าง ดีแล้ว ดีแล้ว ขอบคุณนะ วัดอาจ๋ารย์ บึกกับ วันนี้ก็ไปเน่อ ไปหาลุงเนกั๋นเน่อ วันน่ะ ไปคุมเชิงเปิ้นก่ะ ไปคุมเชิง กราบไหว้สาครับ สาธุ สาธุ น้องเจเจ คนคุมเคิง เดี๋ยวออนไลน์ไปแล้วเน่อ เดี๋ยวจะส่งงานละ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่อุ๋ยอินฟังอยู่เจ้า สะเมิงเนาะ มาแล้ว แรกเจ้า ชัดเจนดีเนาะ สบายใจ๋ตุ๊ลุงเน่อ โอ้ วันนี้จะชุดน้อยนะเจ้า อ๋อ ยินดีอ่ะเน่อ เจ้า อันนี้ก็ตั๋วแทนสะเมิงเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ จากลำปางมาลัยน้าน้อยแม่น้อยเจ้า ลำปางมาแล้วนะ เจ้า ยินดีเน่อ สาธุเจ้า เมืองแปเมืองน่านมาได้วันนี้ได้ เมืองแปเมืองน่าน เจริญปอน เออ อยู่ตางใด อันนี้อยู่แม่ออนเจ้า เออ แม่ออนเนี่ยเนาะ สันก๋ำแปงแม่ได้ แม่ออนเว้ยเนาะ แม่ออน ป่าเมี่ยง แม่รวมเพ่นนะเจ้า อ๋อ ฟังเมินแล้วก็ชัดเจนเนาะ ฟังเปิ้น ฟังเจ้าเมินแล้ว แต่ว่า เออ เจ้าบ่ได้โทรมาเจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณหลายๆ เด้อ ปี้น้องแม่ออนเนาะ ไหว้สาเจ้า เออ สาธุ แถมสายเนาะ เจริญปอน ไหว้สาครับ มาแล้ว ปอถนัด ครับผม เออ ฟังเจ้าเนาะ ครับผม เอาแต่เช้าแล้วครับ เออ ดีจ้ะ บ้านผมฟังกั๋นหลายครับ แม่เหลว แม่หลวงตองเขาฟัง เปิ้นกู้ราคา เปิ้นโทรมาจ้างครับผม เออ เป๋นหยัง เอาปอถนัดเป๋นตั๋วแทนน่ะเนาะ ครับผม เออ ยินดี กำลังใจ เด้อ ตุ๊ลุงครับ สาธุ โอ้ สายนี้นี่สามารถฮับได้เตื้อเน่อเนาะ ศรัทธา มันเวลามัน 58 แล้วนี่ ก็วันตี้ 28 แถมวันนึ่งนะ ศรัทธาตี้วัดอันวังดิน เปิ้นจะทำพิธีทำบุญสัตตมวานปิศพของท่านพระอธิการรุ่งโรจน์ อาภัสโรเนอะ อดีตเจ้าอาวาสวัด อดีตเจ้าอาวาสอันวัดวังดินเนอะ วันตี้ 28 ก็ไปร่วมทำบุญกั๋นเนอะ เปิ้นจะปิศพเนาะ เอาละ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนอะ โชคดีมีชัยเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง